লাইভ অইল, করিক। নমস্কার। নমস্কার, গুড ইভিনিং, গিরিগিথানি। ভারতে বা বাংলাদেশে বা পৃথিবীর বিভিন্ন অঞ্চলে যেতা আমার বিষ্ণুপ্রিয়া মণিপুরী আছি, তানু হাবি হারপাসি আমি ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশন বুলি আমার অনলাইন প্ল্যাটফর্ম আহান আছে, যেহানাত আমি of and on এসাদে পডকাস্ট বা এসাদে চ্যাট শো আমি করতে থাইয়ার। ঔহানর আজি পার্ট আহান। রিসেন্টলি আমি পডকাস্ট সিরিজ আহান করেছিলাং, যেহানাত আমার নাংহান, যেহানাত টাইটেলহান দেনা করেছিলাং, আমিও করে পারতাঙাই বা আমিও করে পারিয়ার সাথে। যেতা জিনিস আমার কা বুলিয়া, আমার সমাজর কা বুলিয়া, হিউম্যান রিসোর্সর কা বুলিয়া যেতা খানি টাফ অর, ঔ জিনিস উতা যেবাকা আমি অ্যাচিভ করিয়ার, ঔবাকা আমি হাবিয়ে মিলিয়া হুকাং জাতহান হানতে হাবিয়ে মিলিয়া সেলিব্রেট করিয়ার। ঔহানলো আমি ঔহানর নাংহান দেছিলাং, আমিও করে পারতাঙাই। মানু অন্য জাতর মানু করে পারতারা, আমিও করে পারিয়ার হানতে আমি ঔহানলো হারৌ অইয়া হাবিয়ে সেলিব্রেট করিয়ার। আজিকার দিন এহান আমার কা বুলিয়া ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনর যত মেম্বার আছি, সদস্য আছি, আমার সদস্য ভারতে, বাংলাদেশে বা পৃথিবীর বিভিন্ন অঞ্চলে আছি। হাবির কা বুলিয়া হাবিত্ত হারৌর দিনহান, কারণ আজি আমি আমার সমাজর দুগো নক্ষত্র শৌ, তানুর লগে আমি বইয়া আজি হুকাং য়ারিপরি, ঘরোয়া য়ারিপরি আহান দিতাঙাই। এহান আমার সংস্থাগর হাবিত্ত মানে closest to the heart, this particular topic is when we speak with the brighter and meritorious and career conscious students of our community, we feel very proud to talk to them. বারো এহানর আগে, তানুরে ইন্ট্রোডিউস করানির আগে, মি জিনিস আহান আমার দর্শকবৃন্দ যেতা আছি, হাবিরাং মি মাতে দিই, পৃথিবীর পাঁচহান যদি আমি toughest exam in the world যদি আমি ধরিয়ার, তাইলে 1 নম্বরে যেহান জেনারেলি, জেনারেল পারসেপশনহান যেহান, ঔহান মাততারাতাই চায়নার এক্সাম আহান আছে, যেহান ইউনিভার্সিটি যানার কা বুলিয়া, ইন্ডিয়ার যেহান সিইউইটি বুলতারা, ঔসাদে চায়নার এক্সাম আহান আছে, গাওকাও বুলতারা ঔহানরে। ঔহানরে ধরিয়া থসি পৃথিবীর হাবিত্ত toughest exam in the world, toughest competitive exam in the world. এর পিছেদে 2 নম্বরে আহেরতা আমার পৃথিবীর, এহান হুদ্দা ভারতর কা নাগই, এশিয়ার কা নাগই, পৃথিবীর second toughest exam in the world is IIT JEE, যেহান আমি মাতিয়ার, আইআইটি এন্ট্রান্স এহান পৃথিবীর মাততে গেলেগা দ্বিতীয় টাফেস্ট এক্সামহান। তার পিছেদে থার্ডে আমারতা ইউপিএসসি আহের, ইউপিএসসি হানও টাফ, তার পিছেদে মেন্সা বুলি আহান আহের, তার পিছেদে জিআরই আহান আহের। এরে পাঁচ হানি generally, these are the toughest five, top five toughest exam in the world. এরে টাফেস্ট এক্সাম এতাত যেবাকা আমার শৌ যেতা, যেবাকা এতা হিনপেয়া প্রিপেয়ার করিয়া ক্লিয়ার করতারা, ঔপেই আমার হুকাং হুকাং জাতহান হাব্বি, হুকাং আমার আতেলেহা জাত এহানর কা, হাব্বি মানুরে তানু গর্বিত করুইতারা। আজিও গর্ব করানির মুহূর্তহানাত আমি যে শৌ দুগর লগে, যে আমার নক্ষত্র দুগর লগে টটরতাঙাই, উতার মধ্যে পইলাই আমার নিঙল শৌগ যেগো আমার, she will be the first Bishnupriya Manipuri female to clear the IIT JEE entrance test. And we, the entire community, is very, very proud of her. তা আমার বিএমডিএফ বা আমার সমাজর বাক্কা চিনেছি মানু, হাব্বি চিনেছি, অনলাইন প্রেজেন্সে আছে, বোম্বে বা মহারাষ্ট্রত থাইতারা, জনগতি দার্জিলক, মালক নির্মলা বৌদি, খুলি জিলক জুনমণি সিনহা। পইলা মি ঔহান প্রনাউন্স করেছিলু জানমণি বুলিয়া, কিন্তু জনগতি দাই এই পোস্ট আহানাত ক্লিয়ার করেছে, it is not Janmoni, it is actually Junmoni. তো ঔহান মি বারো আজি ঔহানরে মি ইয়ে করে মাতুরি, she is Junmoni. Junmoni, তি হাবিরে হাই হ্যালো করে পারুরি, to the entire audience. এর পিছেদে জুনমণি এবাকা মহারাষ্ট্রর নাগপুরত্ত আমার লগে জয়েন করতই, তেইর লগে তেই মালক নির্মলা বৌদি আছে। বারো আরাক আগো, যেগো আমার কলকাতাত্ত, he has, like, probably আজি পেয়া আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে যতগো IIT JEE clear করেছি, তার মধ্যে he has ranked the highest, the most brightest rank he has achieved, nearly 2000. আমি এক্সাক্ট র‍্যাঙ্ক ঔহান তারাংতো আঙকরতাঙাই। তে তানু দ্বৈগি আইআইটি ক্লিয়ার করেছি। এন্ড মনোজিতর পরিচয়হান, মি যতহান হারপাসু ঔহান দিং, তার বাবা বিজিত দা, বিজিত সিনহা, তা আরইসি শিলচর আসিলে, এবাকা এনআইটি বুলিয়া হারপেয়ার, তা ঔপেইত্ত পাস আউট করিয়া, he has been into many organizations. He stayed in United States for 10 long years. After that, he came back to India. Now he is into different professions. ঔহানও আঙকরতাঙাই দাদা আসির লগে। তো welcome, মনোজিৎ বারো জুনমণি, বারো মোর লগে আছে তাই কলকাতাত্ত, রাঁচিত্ত আছে এবাকা, আমার আইবিবিএম এর অন্যতম উদ্যোক্তা সন্তোষ কুমার সিংহ, he is a banking professional, me ব্রহ্মানন্দ, বারো যত আমার আজিকার অনুষ্ঠান এহান চেইতারা এবাকা লাইভ, বারো ভবিষ্যতেও যেতা চেইতাই, উতারে হাবিরে আমার ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনের পক্ষত্ত অনেক অনেক সাদর নিমন্ত্রণ, অভ্যর্থনা বারো শুভকামনা জানিয়ার। আজিকার অনুষ্ঠান এহান আমি উৎসর্গ করতাঙাই আমার সমাজর বিশিষ্ট ব্যক্তিত্ব আগো, আমার ত্রিপুরার যেগো হুকাং শিক্ষার কা বুলিয়া আমার সমাজে যেগোই বুড়াকাল পেয়া একদম উদ্যম দিয়া লাগেছিল, ভৈরব সিংহ গিরক, তা শৌ সেবা সমিতি বুলিয়া তার সংস্থাহান আছে, এনজিও আছে, ওহানর কা বুলিয়া সমাজর যেহাতে মেরিটোরিয়াস স্টুডেন্টর কা বুলিয়া জরম এহান তা হেল্প করিয়া গেছেগা। তার উদ্দেশ্যে আজিকার আমার যত শিক্ষাগত আমার অনুষ্ঠান থার তা হাবি গিরকর নাঙে আমি উৎসর্গ করিয়ার। এছাড়া আমি সমাজর আজি অন্যান্য যেতা ব্যক্তিত্ব আছিলা আমার আগেকার, যেতা এবাকা হাবির নাং নাও ধরতাঙাই, হাবির প্রতি আমার যেতাই এরে আমার নুয়া হুকাং হুকাং শৌ যেতা উদ্যমী শৌ, যেতা মেধাবী শৌ এতারে যেতাই প্রভাবিত করিয়া গেছিগা, হাবির নিঙে আজিকার অনুষ্ঠানহান। তে পয়লাই, I will request Santosh to come up with few questions to Monojit. আমি পয়লা হুকাং তানুর লগে হুকাং হুকাং কোয়েশ্চেন্স করে, তানুর প্রিপারেশনস, তানু কিতা কিতা করেছি, তানুর choice of fields, future তানুর কিহান মনেইতারা, কিহান করানি মনেইতারা, future studies, the career options, ওতা খানি খানি হাবিরাং দুইগিরাংত হারপেইতাঙাই। পিছেদে তানুর প্যারেন্টসর লগে, সেকেন্ড হাফে আমি তানুর প্যারেন্টসর লগে টুকু। Over to Santosh, you start with few questions. গিরি গিথানি নমস্কার। প্রোগ্রামহান আরম্ভ করানির আগে ভেরি প্রাউড, আজিকার দিন এহান আমি the first কিতা মাততু আইআইটি বোম্বে চান্স পাসে আমার মানু বিষ্ণুপ্রিয়া মণিপুরী শৌগ মনোজিৎ সিনহা, আরাক আগো ইলতাই the first Bishnupriya Manipuri girl who got chance in IIT, Junmoni Sinha. তানুর লগে আজি য়ারি করি দিয়ার। ইয়সে, মি পয়লা আজিকার প্রোগ্রাম এহান ডেডিকেট করিয়াছিতা আমি শৌ সেবা সমিতির যে প্রাক্তন যেগো, যে ফাউন্ডার প্রেসিডেন্ট বুলতারা পাউরি, গিরকরে, ভৈরব সিংহ গিরক, আজি ভৈরব সিংহ গিরক নেই। গিরকর মেসেজ আহান আমি যে গিরকে শৌর কা বুলিয়া মেসেজ আহান এলা হিসাবে দিল, ওহান আমি উৎসর্গ করিয়ার, ভিডিওহান ক্লিপ চালিয়া আমি প্রোগ্রাম আরম্ভ করতাম। আতে ধরিয়া বিদ্যার খৌ, ইমা বাবা হমা দিয়া, মুরে গোসলা নুংসি থৌ, সালইলা কনাক শৌ, ও লন্ডনে গেলাগা শৌ, হারৌ হারৌ অয়া, এরুম জুনাকে সালইলা শৌ, হারৌ হারৌ অয়া, লগে অসি শৌ সেবা, কাদিয়া কাদিয়া, সালইলা কনাক শৌ, আতে ধরিয়া বিদ্যার খৌ, ইমা বাবা হমা দিয়া, মুরে গোসলা নুংসি থৌ, সালইলা কনাক শৌ, হিন্না পেয় বিদ্যা বুদ্ধি ধন দৌলতলো ঙা লয়া আহোগা, সালইলা কনাক শৌ। আতে ধরিয়া বিদ্যার খৌ, ইমা বাবা হমা দিয়া, মুরে গোসলা নুংসি থৌ, সালইলা, সালইলা। এরুম। হ্যাঁ, গিরি গিথানি, মনোজিৎ বারো জুনমণি, গিরকর নাংহান যে ভিডিওগো দি হুইলা, গিরকর নাংহান তে ভৈরব সিংহ গিরক, গিরক এবাকা নেই, কৈলাসহরর বুজনগো, গিরক লেরিক নাও পাকরেছিল। তারতা সৌভাগ্য নেয়ছিল লেরিক পাকরানি, লেইরাপা গরত্ত আছিল। কিন্তু গিরকে তার প্রফেশনে পয়লা ড্রাইভারগো হিসাবে কাম করলো, পিছেদে গাড়ির ব্যবসা করলো। কিন্তু গিরকে হারপেইল জিনিস আহান যে শিক্ষা ছাড়া আমারতা বিষ্ণুপ্রিয়া মণিপুরী সমাজরতা কোনো অপশন নেই। হানতে শৌরে লেরিক পাকরুয়ানি, ডাঙর করে, মানে ডাঙর মানু করানি, উতাইলে সমাজরতা কানাইতই, সমাজে তানু পাংলাক করে পারতাই। নাইলে আমারতা অন্য মানুর সমাজরাং মানুরাং গিয়া, যেতাও গিয়া, যে কোনো জিনিস আহান যদি আমারতা লাগের সামাজিকভাবে, তাহলে আমারতা গিয়া তানুরাং গিয়া রিকোয়েস্ট করানি লাগে। আমার মানুগো যদি তারও ডাঙর উচ্চ পদে ফামে যদি থাইতারও, তাইলে আমার মানুগো আমারে পাংলাক করতই। ওহানর কা তা নিয়াম মাতলতা যে শৌরে লেরিক তামকরানি, একদম উচ্চ শিক্ষা করুয়ানি, ডাঙর ডাঙর জাগাত ফু করুয়ানি, উতাইলে তানু আমার সমাজ এহানরে আঁচল দিয়া ডাঙর মানে উন্নত করতাই আর কি। এহানেই তার বিশ্বাসহান আছিল। বারো তা শৌ সেবা সমিতি বুলিয়া সংস্থা আহান করেছিল, যেহান যেতা আমার মানু যেতা লেইরাপা শৌ আছে, লেইরা শৌ কিন্তু খুব ট্যালেন্টেড শৌ, তানু রূপা পয়সার কা বুলিয়া তানু হবা করে লেরিক তামকরে নোয়ারেছি। তানুর কা বুলিয়া তা সমাজেত্ত পয়সা কালেকশন করলো, যেহান 100 টাকা, 200 টাকা, 500 টাকা, যেগই যেহান দিল তা, ও রূপাও তা কালেকশন করিয়া শৌ সেবা সমিতির ব্যাংক অ্যাকাউন্টে থইল, উপিত তানু তা এই এরে সংস্থাহানে মান্থলি তানু রূপাও তা দিলা আর কি। মি যতহান হারপাসু মতে এ সংস্থাত্ত অনেক লেইরাপা শৌ ইঞ্জিনিয়ারিং করিয়া, চার্টার্ড অ্যাকাউন্টেন্সি বা মেডিকেল কিতা কিতা করে, ইভেন বাংলাদেশে পেয়া পাংলাক করেছে বুলিয়া আমি হারপাসি। গিরক, হুরকাং ইনফরমেশন গিরকর সম্বন্ধে মাতিং, গিরক 80 প্লাস বয়সে পেয়া আমি দেখলু সাইকেল আগো দরিয়া, বিয়ানত উঠিয়া রাতি ঘুমজানি পেয়া, সাইকেল আগো দরিয়া বাজারর বেগ আগো থাইল তার সাইকেল ওহানাত, ও বাজারর বেগ শৌ সেবা সমিতির হাবি ডকুমেন্টস থইল। কোনো মানু আগো পেইলে যদি শিলচরেত্ত বা কোনো জায়গাত্ত বাইরেত্ত কৈলাসহরে যিতারাগা তা যদি খবর পার, ওগরাং যারগা, গিয়া শৌ সেবা সমিতির এরে মিশন এহানর সম্বন্ধে মাতের, পিছেদে রূপা পয়সা পাংলাক উপিত তারাংত মাগের। যেহান রূপা পয়সা পার, ওহান তা ব্যাংক অ্যাকাউন্টে জমা করের, পিছেদে ও শৌ সেবা সমিতির ডিটেইলস, ওহানাত লিস্ট তা কুঙ্গই কতি দেছে বুলিয়া। ওহানাত গিরক বা গিথানকগর নাংহান অ্যাড করের, জেরক্স কপি করিয়া ওহান রিসিপ্ট কপি হানতে দিয়া দের। Not only in India, me আক্রম বাংলাদেশে যানার সুযোগ পাসিলু, যুব সম্মেলনহান করেছিল, ওপাকা মোর লগে বুজনও গেছিলগা। আমি ফইতে ফইতে রাতি 9টার উপরে বাংলাদেশে পড়িলাঙ্গা। বিয়ানে উঠিয়া চেইতে, তা বিয়ানে উঠিয়াও কোনো আগরাংত সাইকেল আগো দরিয়া, তা গাঙে নিকুলাসে আর কি, এরে শৌর কা বুলিয়া রূপা কালেকশন করানি আর কি। লেইরাপা শৌর যাতে লেরিক তামকরতে পাংলাক করে পারানি কা বুলিয়া। এসাদে করিয়া আস্তা জীবন, মানে মি যে দেহেসু মতে জীবনহানি তার ডেডিকেশন করেছিল আর কি, আমার শৌ লেরিক তামকরানি, আমার বিশেষ করে লেইরা শৌ এতা রূপা পয়সার কা বুলিয়া লেরিক তামকরানি বাদ না দানি আর কি, তার উচ্চ শিক্ষা করানি, এহানাত আমার তা সামাজিক দায়িত্বহান আছে। ইভেন তা মাতেছে রাধা মাধব কমিটিত্ত যদি কোনো 1 টাকা করিয়াও যদি এ শৌ সেবা সমিতির যদি পাংলাক করতে তাহলে আমার তা ডাঙর ফান্ড আহান অইতই, যেহানে লেইরা শৌ এতারে আমি পাংলাক করে পারতাম, এতা উচ্চ শিক্ষা। আজিকার প্রোগ্রাম এহান আমি তানুরে ডেডিকেট করিয়ার, বারো প্রোগ্রামহান এবাকা অকরি। পইলা আমি মনোজিতরাং যিতাইগা। মনোজিৎ, তোর জাস্ট প্রিপারেশন তি কিসাদে করলে? আইআইটির প্রিপারেশন বা আইআইটির আইডিয়াহানি তোর মুরগত কিসাদে আহিল? কিসাদে প্রিপারেশন করলে? স্টার্টিং টিল, মানে dreaming of IIT and then getting into IIT Bombay. এহানর য়ারিহান তি খানি শর্ট করিয়া মাতিস, খানি সময়ও আমাদের কম থাইতই এহানতে। So over to Monojit. আগে মি হাবিরে গুরুজনরে হমা দেউরি, বারো মোর লগর আর খুলাখুরিরে বানা জানাউরি। তো মোর স্টার্টিংহান অ্যাকচুয়ালি মি কলকাতাত ক্লাস 7-এত্ত স্টার্ট করেছিলু, কিন্তু মানে একদম লাইটলি হিসাবে, একদম সাথে কোনো একদম প্রপার রিগারাস নাগই। ক্লাস 7-এত্ত পার্থ বুলিয়া কোচিং আছিল কলকাতাত, উহানাত মি করলু 10 পিয়া। পরে, হ্যাঁ, উহান পরে 10 পিয়া করলু, পরে for some reasons, corona আয়া বা আরো কতি রিজনস কাকা, উহান চেঞ্জ করানি লাগেছিল। তো পরে আমি চেইলাং, বিসারলাং কিতা কিতা অপশনস আছে। তো উতার পরে চেয়া, পরে হারপেইলাং তে এসাদে কোটা বুলিয়া জাগা আহান আছে, উপি হাবি দেশেত্ত অল এরিয়াসেত্ত আইতারা শৌ তামকরানির কা উপি। তো আমি থিঙ্ক করলাং বা ডিসাইড করলাং, তো পরে কোটা 2 ইয়ার্স, 11 আর 12, মি অ্যালেনর আন্ডারে প্রিপেয়ার করলু মোর জেইইর কা, বারো লমকরিয়া ওয়ান মোর। তো বারো মি আইআইটি সম্বন্ধে নাই হারপেছিলাং। মি যে আইআইটি বা জেইই যেহান এক্সাম আহান অর, এহানর সম্বন্ধে নাই হারপেছিলাং। অ্যাকচুয়ালি হারপেইতাং মোর বাবার থ্রুতেই হারপেইলু। বাবাও তার মন্দিরে গেলগা ইস্কনে। তো উপিত অন্য ডিভোটি আসিলা, যেতা আইআইটি, মানে লাইক ইউথ, মানে ইয়াং, মানে শৌ আসিলা, যেতা আইআইটিয়ানস। তো উতার অ্যাসোসিয়েশন থ্রু হারপেইলু আইআইটিহান কিতা, পরে উপিত খানি খানি উহানর কা চেষ্টা করানির কা, এন্ড মি আসলে করলু তা। সন্তোষ, let me enter. Actually, শৌ দুইগরে মি বারো মাতিং। We are very happy that, like, you both are speaking in আমার ঠার. You being born and brought up in metro cities, out of the core social areas. উহানলো আজি তুমি যেবাকা টোটোরতারাই নাই, preferably you will speak in আমার ঠার, but Whenever you find comfortable with any other languages, অন্য কোনো ল্যাঙ্গুয়েজেসর মধ্যে যদি তুমি কমফোর্টেবল থারাই, preferably in English or আমার ঠার এহান থইও। হ্যাঁ, আশা করি ইংলিশ তো তুমি খানি আরাকউ কমফোর্টেবল অইতে পারে হয়তো। কিন্তু যে তুমি কলকাতাত থাইয়াও বা জুনমনিও এবাকা টটরতে হুনলাং খানি যে বাহিরে শৌ অয়া ডাঙর অইয়া আমার ঠার টটররাই, we are very, very happy and proud of to both of you. Now I'll put few questions to Manojit. Manojit, we know that, like, this year around 14 lakh students have appeared IIT JEE. Out of that, nearly 2,50,000 students cleared main. Then some around 48,000 rupees যেতা অ্যাডভান্স ক্লিয়ার করেছি, রাইট? হানতে তি যেবাকা প্রিপেয়ার করাদিত অকরলে, তোর বাবাতে এহাতে ভেরি কনসিয়াস মানুগো, আমার বিজিত দা, তা হয়তো তি জরম অনার আগেত্তই তার তা হয়তো প্ল্যান থা থাইব যে I put my son into the best college of engineering in India. তো ওহান খানি আরাকউ টটরতাঙাই, হানতে তাতে তোরে হবা গাইডেন্স দে থাইব অবভিয়াসলি। হানতে তি যেবাকা প্রিপেয়ার করানি অকরেছিলে, হ্যাঁ, ওবাকা what are the subjects, তি মেইন কোর কিতা কিতা সাবজেক্টস তি মনে করলে যে এহানি মোরতা স্ট্রং পয়েন্ট করলে, এহানি মোরতা আইআইটি গিয়া আরাকউ হবা অইতইগা। Next question is why you have, like, preferred a proper, like, specific destination to prepare for the exam. তি যদি ওপেই যদি না ডেস্টিনেশন ওহান তি কিয়া প্রেফার করলে, এ দুইহানি কোয়েশ্চেনর আনসার দে। হাই, তো পয়লা তো, high, Harpal. Okay, please come. High, পয়লাকা কোয়েশ্চেনর সাবজেক্ট তো, জেইইত তা তিনহানি সাবজেক্ট আছে, ফিজিক্স, কেমিস্ট্রি আর ম্যাথস। আর কেমিস্ট্রিত তিনহান ডিভিশন আছে, ইনঅর্গানিক, অর্গানিক আর ফিজিক্যাল। তো উহানিতে তিনোই সাবজেক্টরে একদম হবা করে করানি, উতারে স্পেসিফিক্যালি কুঙ্গো সাবজেক্টরে ওসাদে নেগলেক্ট না করানি, তিনোই সাবজেক্টরে ইকুয়াল ইকুয়াল মানে একদম টাইম দিয়া হবা করে করানি। ওসাদে সাবজেক্ট আহান suppose preferably like আগেত্ত হবা না পার না কিতা, উহান দিলিয়া, উহানরে just somehow manage করিয়া যানানি, উসা করানি নাগই, উল্টা উইক অইলে উহানরে চেষ্টা করিয়া, উহানরে হবা করানি চেষ্টা করানি। বারো সেকেন্ড কোয়েশ্চেনর কিতা আছে, কোটা কিয়া চুজ করলাং, বিকজ কোটা উহান লাইক মাততে গেলে লাইক পুরা মেইন জাগাহান, মানে হাবহান পুরা, মানে মি যেন আগে মাতলু, অল রিজনসেত্ত আইতারা। আর one big factor because উপেই কম্পিটিশনহানি আলাদা, কম্পিটিশন নিয়ামপারা হেল্প করে। বিকজ এতা হাবি শৌ কতি নিয়াম, মোরত্ত আরো কতি কতি নিয়ামপারা হবা শৌ আইতারা উপেই, হাবি একদম কম্পিট করে, একদম বেস্ট করে কম্পিট করানি লাগে। তো উহান তোরে আরাকউ পুশ করে, তাকি শৌ তি হারপেইতে তি কুম্পি আসত, তো উহান তোরে পুশ করতই, আরাকউ হবা করানি কারকা, উহান নিয়ামপারা হেল্প করে। বারো উপেই টিচার্সও একদম মানে একদম হবা হবা teachers, experience teachers হাবি আইতারা। বারো উপেই অ্যালেনর, বারো অ্যালেনর মানে পুরা হাবি কোচিং আসি, বারো অ্যালেনর তা মেইন রিজনহান উপেই, তো উঙ্গা আমি উপেই চুজ করলাং তারানি কারকা। ওকে, তি অ্যালেন কোটাত গেছতগা, কোটাত অ্যালেনে গেছতগা। এক্স্যাক্টলি তি কোন স্কুলে কোন ক্লাসেত্ত তি হারপেইলে বা তোরে মাতানি অইল তোর বাবাই বালা, তোর মাও বালা, they say you are going to appear the JEE? And exactly কোন ক্লাসেত্ত তোর ব্রেইনে হমাসে? হ্যাঁ। হায়, হায়, মাতু? মাত, মাত। হায়, এহান ক্লাস 7-এত্ত হারপেছিলাং। লাইক, একদম light, like, class 7-এত্ত মি জাস্ট হারপেইলু জেইই সম্বন্ধে, আইআইটি। বারো Wuhan me just, মানে, একদম উসাদে প্রপার নাগই, জাস্ট হুনলু, বারো উঙ্গা ক্লাস 7-এত্ত আরম্ভ করলু, বারো এসে জাস্ট মি পরীক্ষা দিতু। মানে, আগে প্ল্যানহান আছিল কলকাতাতেই তামকরিয়া ক্লাস 7 উপেই পরে এক্সামহান মি, মানে, দিতু। ক্লাস 7-এত্ত হারপেছিলু। ব্রহ্মণ দা, মি হমিং। হ্যাঁ, প্লিজ। ওকে। ইয়ো, মনোজিৎ, যেতা এক্সপার্ট যেতা আছি, তানু মাততারা তাই যে ম্যাথমেটিক্স বা IIT JEE preparation এহান স্কুল লেভেলেত্তই ক্লাস 2-3-ত্তই আরম্ভ করানি লাগে। বিশেষ করিয়া ম্যাথমেটিক্স এহানরে, মানে গিলানি নাগই আর কি। এহানরে একদম basic one understand, arithmetic বা এহানরে হারপানি। হান্তে, মানে basics of maths Wuhan আগেত্তই যেমন হারপেয়া মানে জানা উহান অইলে, মানে টাফ কোয়েশ্চেন্স যেতা ম্যাথমেটিক্সর উতা আগেত্তই যাতে মেন্টালি প্রিপেয়ার করানি যে tough questions solve করানি ডেকে, উতা অইলে গিয়া 10 মানে 11, 12-এ গিয়া খাংতা করে যেবাকা আইআইটি জেইই অ্যাডভান্সর প্রিপারেশন করতারা উপে গিয়া ধাক্কা না পেইতারা। তো মেন্টালি তানু স্কুল লেভেলেত্ত প্রিপেয়ার অইতারা হান্তে। হান্তে এরে এরিথমেটিক বা এরে যেমন basics of mathematics এহানরে না গিলিয়া আর কি, আমি গিলিয়া এক্সামে যে বঙিয়ারগা, উহান না করি হারপেয়া কিসাদে তি প্রিপারেশন করলে, উহানর খানিহান তোর জার্নি উহান খানিহান মাত। উহান মাততে গেলেগা, উহান কিতা মাততু, ক্লাস 2, 3ত্ত মিউ সাকিত্তা নাগই, মোর প্যারেন্টসই ক্রেডিটহান, তানু মোরে আগেত্তই ক্লাস 2, 3ত্ত অন্য স্কুলেত্ত অন্য বুকস লয়া, মেবি সিঙ্গাপুরিয়ান ম্যাথসর বুকস লসিলা, বারো মোর আসলে অ্যাডভান্স ম্যাথমেটিক্স আগেত্তই মোরে কোয়েশ্চেন্স করবাইলা, বারো মোরে হিকাইলা, নামপারা হেল্প করলা। তো অঙ্ক কামতা আগেত্তই, বারো মি ম্যাথসও নাম হবা পারিগো, বারো পারলু, লাইক, কম্পারেটিভলি, আগেত্তই ম্যাথস আগেরতা করলু মি। বারো on top of that also, উতার পরে ক্লাস 4-এ 5-এত্তই me always olympiad দিলু। এসওএফ আছিল, এসওএফ অলিম্পিয়াড, আসেট, বারো always each every year হাব্বি অলিম্পিয়াড দিলু। ম্যাথসরতাও বারো সায়েন্স, ইংলিশও দিলু। তো উতাও হেল্প করলো। বারো আরাক জিনিসহান, মি অ্যাবাকাসও করলু। আর Wuhan at least calculation এরিয়াতে মোরে নামপারা হেল্প করলো। Because এক্সামহানাত all three subjects, not only maths, physics, chemistry, তো ক্যালকুলেশন করানি লাগে। তো abacus me level 8 পেয়া করলু, তো সেকেন্ডহানও সেভ করলে নাগই, নামপারা হেল্প করে, বিকজ এক্সামহানাত সময় বাঁচানি আর নামপারা ইম্পর্টেন্ট। তো মোরে নামপারা হেল্প করলো, মি ক্যালকুলেশন থক করে করলে নাগই, each and every question তো সেকেন্ডহান বাঁচলো, নামপারা হেল্প করলো। তো হ্যাঁ নি, তো আগেত্তই উসাদে মেবি কনসেপ্ট তো হবা করানি বারো লেরিকও অন্য লেরিক করলে, হাই, উসাদে করলু মি। আচ্ছা, আরেক প্রশ্নহান, সুপার 30 আমি হাবি গিয়ে চাসি। সুপার 30 যে ভিজুয়ালাইজেশন অফ, মানে, doing mathematics mentally আর কি, মেন্টালি ভিজুয়ালাইজ করিয়া, মানে, ইয়োহান কোয়েশ্চেন, ইয়োতা ম্যাথমেটিক্যাল কোয়েশ্চেন উতা সলভ করানি। এরে হানি ক্লাস স্কুল লেভেলেত্তই টেকনিক আহান হিকানি লাগেনি, if you want to crack IIT JEE Advanced। হান্তে এরে হান কিসাদে তি করলে? মানে with the reference of, you know, Super 30 যে আমি ইয়োতা দেখলাম আর কি। উহান তো, লাইক, মি, হায়, আগেত্তই, লাইক, কোয়েশ্চেনহান দেখলে, just, like, visualise করলু, লাইক, কিতা করলে, মানে, এহান করলে ইয়া করতই, না কিতা করলে কিতা অইতই, কিতা করলে কিসাদে অইতই। তো উহান মি হার না পেসু, maybe, like, me, like, কিতা মাততু, ভগবান মোরে দেসে গিফটহান, লাইক, মোরে ভিজুয়ালাইজ করানি কারকা। আগে মি উসাদে হার না পেসু, আগেত্তই মি, মানে, করা পারলু, ভিজুয়ালাইজ করা পারলু, এসাদে করলে নাইতই, উসাদে করলে অইতই। তো উসাদে, বারো না করলে me try out করলু, মেথড দিয়া, না করলে বারো অন্য মেথড আহান থিঙ্ক করিয়া ইয়া করলে উসাদে করলু মি। উসাদে। ওয়েল, মনোজিৎ, তোর AIR ranking কতি? What ranking you have achieved this year? Advance 2026. 2026. হায়। Let me come to the audience now. গিরিগিথানি বারো মাতিং, এবছর প্রায় 14.5 লাখ, 14 লাখর গজে student JEE appear করেছিলা। যেহান second toughest exam in the world বুলিয়া আমি যেহান আস্তা পৃথিবীর হাবি সংস্থায় মাততারা। তার মধ্যে প্রায় 2,40,000 স্টুডেন্টস অর্থাৎ যেতা মেইন ক্লিয়ার করেছি, তার পিছনে ক্লিয়ার করেছি তাই 48,000 অ্যারাউন্ড যেতা অ্যাডভান্স ক্লিয়ার করেছি। আর ইন্ডিয়ার যেতা আইআইটি আছে, ওটার মধ্যে total seats in the IITs are 17,740 seats in the IITs, core IITs. তার পিছে এনআইটির কা বুলিয়া আছে তাই total 24,229 seats are there for NITs, যেতা আগে আরইসি বুলিয়া আমি হারপাছিলাং আমি কোনাকে, যেতা এবাকা National Institute of Technology in India. ওতে total seats are there for around 24,229. তার পিছে আইআইটি আছে, যেতা এর অ্যাডভান্স এতা ক্লিয়ার করে যেতা পেইতারা, 8,546। তার মানে 17,740 যেতা আইআইটিত হমিতাই। উতার মধ্যে মনোজিৎ in AIR is ranking around 2000 something, right? 2000 কতি? 2026. 2026, and this is probably the finest ever result in entire community, or rather in entire, in a state of West Bengal, if I'm not wrong. এসাদে শৌ আগো achieve করে পারতারা। And we are very, very proud of Manojit and entire community. আগে চেয়ার তার আকৌ হবাই তুই। Now I'll ask a direct question to Manojit. তোর career প্ল্যানহান কিতা? What you want to achieve? What is your goal in এবাকা পেয়া তোর গোলহান কিহান? কারেন্ট গোলহান কিহান? Not the future, একদম ফিউচারর গোলহান নাগই, ইমিডিয়েট গোলহান কিহান? ইমিডিয়েট গোল এবাকা উসাদে কিত্তু মাতে গেলেগা ডিসাইডেড কিত্তু না করেছু। Then let me ask you, then let me ask you, what branch you are looking for? উহানো, this মানে, is the branch important for you or is the institute important for you, the college? হায়, মোর কা কলেজহান নাম ইম্পর্টেন্ট। ওহানর কা আমার তো ডিসাইডেড আইআইটি বোম্বে যানা মনিয়া, ওকে যে কোন ব্রাঞ্চ পেতু বেস্ট, মানে মোর কা প্রেফারেন্স উহান নিতুঙ্গা। Because actually উপি মি এআই তে খানিপারা লাইক ইন্টারেস্টেড, উপি যানা মনিয়া। তো আইআইটি বোম্বে কোনো এআই ওর মেজর কোর্স নেই। তো আমার তো উহানি ডিসাইড আছে দ্যাট উপি যে কোনো কোর্স নিতাঙাই, বারো এআই তে মাইনর আহান নিতুঙ্গা। পরে এআই তে মি চেইতু পরে কিতা করানি। ওকে, কংগ্রেচুলেশনস মনোজিৎ। এ ব্যাপারে আমি তোর বাবার লগে, তোর প্যারেন্টসর লগে, তানু হয়তো আরেক খানি নিয়ে আমার পিতা, will talk to them later. Now let's go to Junmoni Sinha, the proudest little girl of our community, আমার হাব্বিত্ত বানার শৌগ জুনমণি, নিঙল শৌগ বুলিয়া নাগই। We don't differentiate among নিঙল শৌ and মুনি শৌ। For us, all are same. দ্বিয়গি একদম সমান সমান প্ল্যাটফর্ম। কিন্তু তেই খানি এডেড, খানি আমারাংতো হাবিরাংতো বানাহান নিয়াম পেরি, কারণ হলতাই she is and she will, her name will be registered in the history of Bishnupriya Manipuri community as the first female to have cleared the IIT examinations for our community. For that, she deserves a lot of accolades and lot of praises. Welcome, Junmoni. আইবিএমএম ত্ত তোরে ওয়েলকাম জানিয়ার। এবাকা জুনমণি, তোর স্কুলগর নাঙহান মাত। First you come your school. Just, me just কথা আহান মাতিং, clarification to the viewers. Actually, আমি এই পেজ ফার্স্ট আইআইটিয়ান বুলতে, we are talking about the undergraduate course in IIT. Post graduate and PhD ওহানাত আমি, ওহান কনসিডার না করিয়ার। ওহান আলাদাহান, ওপেইত আসি আমার মানু নিঙল শৌ, পিএইচডিত আসি বা এমটেক করিয়া গেছিগা তা আসি, কিন্তু we are talking about undergraduate course. So the first generally সন্তোষ, হাতে মাত্তারা পেতো, পোস্ট গ্রাজুয়েট তে ইভেন বাহিরর বিদেশর হবা বা ইউনিভার্সিটিত থাইতাই। But the main thing is the undergraduate courses. ওহানে জেনারেল পারসেপশনহান ওহানে ধরানি অর। না, just a clarification, viewers র কা বুলে clarification. The first female Bishnupriya Manipuri IITian in B.Tech course আর কি। হ্যাঁ, the viewers are very smart. আমার মণিপুরী ভিউয়ার্স অনেক অনেক smart, rather smarter than you and me. And Junmoni, পইলা তোরাং করতো, what is the meaning of your name? Why your name is Junmoni? Junmoni ওহান কিহান? হায়, তে আসামিসে জোনাকহান মানে মুন। তে জুন বারো মণি মানে লাইক পার্ল। তো চাঁদ কা টুকরা maybe you can say. তে ওহানর কা থসিতা নাঙহান। ওকে, বিউটিফুল। জুনমণি, তোর দিদি is pursuing medicine and you are going to pursue engineering. এহান কিতা তোরে তোর ফ্যামিলিত্ত আগেত্তই মাতানি অসিলতা না তি নিজে নিজে চয়েস করলে? না, মি নিজেত্ত চয়েস করলুতা, মি ম্যাথসে নিয়াম ইনক্লাইন্ড আসিলু হানতে, মোর লাগেসিল এরে স্ট্রিমহান নিয়াম হেল্পফুল অইতই মোর কা তে, ওহানর কা। তি কোন ক্লাসেত্ত, এক্স্যাক্টলি স্কুলর কোন ক্লাসেত্ত you have started preparation? হবা করে তে মি 11th-এত্ত স্টার্ট করেসিলু, কিন্তু মি 9th-এত্তই কোচিংএ গেসিলুগা, তে মোরতা খানি আইডিয়াহান আসিল, তে আমার উপে অ্যাডভান্স টপিক তো পাকরা দেসিলা, কিন্তু মেইন প্রিপারেশন মোরতা 11th-এত্ত স্টার্ট অইল। ইন নাগপুর? না, মি 9th বারো 10th বইসারে করেসিলু, এসারে 11th বারো 12th এপে। নাগপুরে গিয়া করলে। ওকে, তুমি, মনোজিতর পিছে দান করতো, the generalized questions. IIT যেতা প্রিপেয়ার করতারা, যেতা এন্ট্রান্সর কা প্রিপেয়ার করতারা, are they also worried for the board exams? না, মোরতাতে মাটিক টেনশন নেয়সিল বোর্ডরতা। সিলেবাসহান অলমোস্ট সেমহান তে অরগা হান, আইআইটি জেইরকা প্রিপেয়ার করতে। আকসাদে অরগা। ওকে। হানতে এবাকা you have also cleared Advanced। হানতে আগে কোন, যেমন তোর উদ্দেশ্যহান বারো সেম কোয়েশ্চেনহান যেহান মনোজিতরাং করিয়ার। প্রেফারেন্সহান কিতা, ইনস্টিটিউট থাইতইতা, college, specific college থাইতইতা, যেসাদে মনোজিৎ have more inclined towards the institute, যেসাদে আইআইটি বোম্বেহান তা প্রিফার করানি মনার, রাদার দেন ঔহান তার বাবার লগে আরাক কথা নাই। তোরতা কিসাদে, you are going to for the specific branches, the subject or institutes? I'm actually going for the institute because the environment is very important when we go somewhere to study. So I'm not that much, like, inclined towards the branch because वहाँ पे me ওপে students পেইতৌ যেতা মোর ইন্টারেস্ট আসি, মানে মি যেতা ইন্টারেস্ট আসে মোরতা ম্যাচ অইলে তে মি যেতা হবা পাউরি তার লগে মি থানা পারতৌ পিসেদে, যেহান মোরতা ব্রাঞ্চ। মোরে যেতা ইন্টারেস্ট আসে মি ওহানে পিসে করানি পারতৌ। So if the branch is irrespective of the branches, you will prefer the institute. হবা ইনস্টিটিউটে যদি পাউরি, যে ইনস্টিটিউটে পেইতেই ওপেই, এনি ব্রাঞ্চেসলো তি পাকরানি পারতে, but in engineering only, right? Okay, fine. আচ্ছা, মোর প্রশ্নহান থাইতই। ওকে, মোর প্রশ্নহান মনোজিৎ বারো জুনমণিরে, জুনমণিয়ে পইলা দক, তেইর মাইকহান অন অয়া আসে হানতে। আচ্ছা, ক্লাস 11-র পিসেদে, যেমন আহাগদে IIT JEE advance preparation, আরাক আগদে board exams. Marks in board exams and IIT JEE Advanced clear করানি, মানে ওয়েদার মানে তামকরানির স্টাইলহান আকহান আলাদা করে তামকরানি। Weather IIT JEE advance তামকরলে মোর বোর্ডর এক্সাম ঔহানৌ মি হবা রেজাল্ট করে পারতৌতা। এহানর খানি তুমি কিসাদে করলে এবার খানি আহান বাগি। হাইতে, বোর্ডসর কা নিয়াম থিওরিটিক্যালি হবা অনা লাগে compared to IIT JEE. ঔহান মি খানি স্ট্রাগল করলু। কিন্তু আমি আইআইটির কা পাকরলে বোর্ডসর কা অরগা। ওকে, ওকে। মনোজিৎ এখানে, মনোজিৎ। হাই, মোরতাও সেম। তো মি ওসাদে, যেসে বোর্ডসর কা মানে অন্য করে নাই তামকরলু। আস্তা বছরহান জেইইতে ফোকাস করলু অ্যাডভান্সর কা। পর last time boards যেবাকা আহিল, বোর্ডসর এক্সাম জাস্ট হাফতাহান আগে, ইমে যেতেই জাস্ট মাত্র থিওরি, তে হাফতাহান আগে হাবি জাস্ট মেমোরাইজ করিয়া, ম্যানেজ করিয়া দিলু বোর্ডসে, বাট উতা বি সাফিসিয়েন্ট। উসাদে অন্য করে বোর্ডসর কা আলাদা করে তামকরানি নাগে, মানে চিন্তাও করানি নাগে না। জি, ঠিক। I'll ask Junmoni. Junmoni, we all know your elder sister Jasmine. Jasmine না হয়তো তেইর নাঙহান। She was there in one of the program in IBBMA during COVID time. যেবাকা তেই প্লাস 2 ক্লিয়ার করেছিল with very good result. But you were the second person from the same family যেগো বারো as a student, as a career achiever, তি IBBMA তে জয়েন করলে। তোর দিদি যেবাকা উসাদে হবা রেজাল্ট করলো, তো তি উবাকা তো হুকাংশগো আসিলে। উবাকা তোর পেরেন্টসে কিতা তোরে সাদে প্রেশার দিছিল, চা তোর দিদি মাটিক হবা করে করলো, তোরতাও হবা করে করানি লাগতো, ইতি এতা না চাইতে, হতা না চাইতে, সবসময় পাকরানি লাগতো। Was there any kind of pressure on you from your parents? না, সুপ করেও নাগই। মানে me, I looked up to my sister since childhood. তো মোর কিতা প্রেশারও না দিছিল, বারো মি যেতা মনাউরি ওতাই মি করিয়া আহেসু। তে মি মোর দিদিরাংতো ইন্সপায়ার অসু হানকা, এবাকা। তে মোরে বহুত মোটিভেট করলো, বারো গাইডও করলো। Very nice. আচ্ছা, নাও এবাকা there are few questions, questions আছে আজিকার প্রোগ্রাম এহান একদম হবা হবা মানু আর চেইতারা। There are, like, suggestions বারো অনেকও আছে, বারো অনেক কোয়েশ্চেনও আছে। যেমন one of our, like, IIM grad from our community, Himanshu, তা খানি গাইড করেছে, যেমন IIT Kanpur is pretty good in AI and analytics. বারো আরকো সাজেশনস দিছে, যেমন শেলি সিনহা, she is from Bangalore, she is also a member of IBBMA, যেগই শেলি যে আমার পডকাস্ট সিরিজহান যেগই মেইনলি হ্যান্ডেল করেছি। তো এই কোয়েশ্চেনহান করেছে তোমার দিয়োগিরে। First answer will come from Junmoni. How do you deal with stress management? Because the way the exams are very, very demanding. Stress লেভেলহান সবসময় স্টুডেন্ট আর তার, because it's a second toughest competition in the world. তো স্ট্রেসহান তুমি কিসাদে মানে ম্যানেজ করে পারলাই, মেন্টাল স্ট্রেস আহান থার। হাউ? হায়, তে ওহান আমারে খানি থানা লাগে কি স্ট্রেস হ্যান্ডেল করানি আনা লাগে। কিন্তু মানে লাইফে তো বহুত স্ট্রেস থার, তে আমারে at least manage করানি আনা লাগে। বারো নিয়াম স্ট্রেস হইলে me more family members উতার লগে টটরলু, মোর দিদির লগে টটরলু, তাই খানি মোরে কাম ডাউন করলা। তে ওহানেই। বারো যেতা খানি মি হবা পাউরি যেসাদে extra curricular activities, me ওতা খানি করলু, স্ট্রেস লেভেলহান ডাউন করানিকা, বুগত বুগত। তো, আচ্ছা, সন্তোষ। মোর প্রশ্নহান দ্বিগিরাং, চা, মনোজিৎ কোটাত্ত গিয়া প্রিপারেশন করলো, জুনমণি ইয়ত্ত, জুনমণি কোন জাগাহানাত? নাগপুর, ইয়েস। তো ডাঙর ডাঙর শহরে থাইলা, এহানতে তোমার উ ফেসিলিটি, যেতা আইআইটি প্রিপারেশন করানি ইনস্টিটিউট তো আছিল আর কি। হানতে এবাকা যেতা শৌ আমার মানু শৌ আছি, যেতা হুকাং হুকাং শহরে আছি, শিলচরে আছি, বা কৈলাসহরে আছি, আগরতলাত আছি, বা গুয়াহাটিত আজিকালি গুয়াহাটি শিলচরে এবাকা ইনস্টিটিউট খোলানিও করলা। কিন্তু যেতাই maybe course fee Tanu ইয়ে করে নোয়ারতাই আর কি, এফোর্ড করে নোয়ারতাই, কিন্তু তানু মনেইতারা আইআইটি যানা, উসাদেও ট্যালেন্টেড শৌ মাহি আছি। তানু কিসাদে প্রিপারেশন করানি পারতাই আইআইটির প্রিপারেশন, মানে শিলচরে থায়া বা কৈলাসহরে থায়া বা ইয়ত্ত করিমগঞ্জে থায়া, উসাদে উহানর যদি খানি আইডিয়া তুমি দিয়া পারো, যেহানাত কোর্স ফি দেনারও এমআরটি ইনস্টিটিউটে নিয়াম পারা কোর্স ফি দিয়া তাম করে নিলাম, কারণ কোনো সামর্থ্য নেই। এহানাত খানি আহান তুমি যদি এনলাইটেন করে পারতারাই। Santosh, let me come to this point, হ্যাঁ না? Actually, they are, মানে, তানু তো একদম শৌ, একদম they are kids. তানুরে সাদে ওকে, দেন কাম আহান করি, ওহান আমি পেরেন্টস ওরাং যিতাই, তাইলে পেরেন্টস লগে জানি দিতে। তানুরে actually they are just হবে ক্লাস 2 করেছিতা নাই, হ্যাঁ না পিলে। Right, right, right. আচ্ছা, উতাইলে মোর লাস্ট হ্যাঁ, they themselves are not clear actually branch institute and the counseling Ahan ইয়োহান আর কি। ইয়েস, ওহান আমি পেরেন্টস ওরাং যিতাই। আইআইটি যদি নাই Luis in case, উতাইলে কিহান সেকেন্ড অপশন আহান কিতা খালকরেছিলাইতা না, this is the only way? Monojit? High, যদি আইআইটি নাই লইস, তো ওহান হইলে দুঃখ তো হইতে হয়, বাট ওহান দিয়া একদম মানে, পুরা একদম দুঃখ হইয়া মানে হাবি লাইক বাদ দেনি না, তো স্টিল ওহানর লাগা পিছেইতে, উতালা মোর অন্য option, best option কিতা, এনআইটির মাঝেও, নাহলে ট্রিপল আইটির মাঝেও, যেন উপিও যেন বেস্ট অপশন তোর তি যেন পার ওহান, উপিতে বিসারিয়া, ওহান দিয়া করানি কিতা। বিকজ হুদ্দা, হাই এহান ডাঙর জিনিস, হুদ্দা এহান দিয়া তোর আস্তে লাইফহান ডিফাইন না। মানু অন্য ইনস্টিটিউটত্ত নিয়াম পারা ডাঙর ডাঙর এক্সাম্পল আছি, যেতা আইআইটিত্ত না গিয়াও একদম ডাঙর ডাঙর পোস্টে গেছিগা। তো ওহান কিতা, সো দুঃখ ইয়া না না। জুনমনিরতা কোনো প্ল্যান B আহিলতা, যদি আইআইটি না পেলে মি কিতা করলিস? High, me জেইইর আলাওয়া বহুত নিয়াম, মানে আলাদা এক্সামসও দিছিলু, কম্পিটিটিভ এক্সামস, যেসাদে স্কেলার আহান আছে, পিছেদে কমেডকে বুলিয়াও আহান আছে। তে মোরতা ওতা তো হবা কলেজ আছিলা, তে মি ভাবেছিলু আইআইটি না পেলে ওতা তো জানা পারতৌ, সিএসএ, ওসাদে। কমেডকের র্যাঙ্কহান? ও, হাই, মোর কমেডকে র্যাঙ্কহান 341 আইছে। গিরিগিথানি, যেহান আমি হারপাসি মতে মনোজিৎ আইআইটি বোম্বে জয়েন করের, বারো জুনমণি আইআইটি খড়গপুর। আইআইটি খড়গপুরহান ও কলেজহান যেহানাত আমি ফার্স্ট বিষ্ণুপ্রিয়া মণিপুরী আইআইটিয়ান মেল পাসিলাং, জয়সেনজিৎ রাজকুমার। এবাকা সেকেন্ড যে ফিমেল ফার্স্ট বিষ্ণুপ্রিয়া মণিপুরী আইআইটিয়ান জুনমণি সিনহা তিও আইআইটি খড়গপুরেত্ত কাম করতে। আইআইটি খড়গপুরেত্ত অবিনাশ ওপা করেছিল। না, মি ফার্স্ট মানে first male and first female ইয়া মাতুরি। ওকে, ওকে। BM. Both are going to be from IIT Kharagpur. I have couple of questions to Junmoni. Yeah, my last question again. I don't want to lose this opportunity. No, no, no. Please, please. Okay. Me যেহান হারপাসু মতে মনোজিৎ বারো জুনমণি আমার ঠার দিতারা করে, ইমা বাবার লগে। আচ্ছা, এহান কিতা আমার ঠার গরে দেনাহানে কিতা, one of the toughest exam IIT JEE Advanced clear করানি, এহানাত কোনো বাধা অর থাং? যে মোর কোয়েশ্চেনহান ইলতাই, আমার ঠার টটরলে কিতা, মানে যেতা toughest question, exams বা যেতা এতা ক্লিয়ার করে না করে, অন্য ভাষা টটরানি লাগে থাংকরেতে to be academically, you know, successful. Your individual thought হান, এহানাত কোনো ইয়ে নাগই, কিহান খালকরর ওহানাত? সন্তোষ, এতাতে Karan Thapar kind of questions. Karan Thapar kind of questions, we'll better ask this question. This is, and this, না, এ platform এহান I'm not going to get again. So this is the right form and this is the question from my heart and I need to ask this question to this, না, না, আমি ডিসকাশন না, আমি এক পইলাই মাতেছুগো। We are very, very happy. তানুর দ্বিয়গিও আগো কলকাতাত, আমেরিকাত, উপিত বুলিয়া আয়া, কলকাতাত থায়া, he is speaking in আমার ঠার, and another probably born and brought up in Maharashtra, উপিত থায়া আমার ঠার টটরতারা, nothing can be better than this. I mean, we are encountering the situation right now. Parents like bringing up their kids in the core, hardcore Bishnupriya Manipuri villages. They practice non-Bishnupriya Manipuri languages in their household. তো এহানর কি মানে জিনিস actually Tanu শৌ আসি হানতে বা না, এটা তোর কোশ্চেন যদি তানু আনসার করে পারতারা, I will be very happy. Monojit? Yes. আমি কোশ্চেন হবা করে হার না পেইলু, মানে, ওকে। আমার ঠারগরে টটরিয়া জেইই ক্র্যাক, মানে JEE advance crack করতে কোনো অসুবিধা অয়তা? মানে ও জায়গা ওহানাত তোর গরে যদি অন্য ভাষা, আমার ঠার না দিয়া অন্য ভাষা টটরলে কিতা তোরতে ইজিয়ার অইলইস্তা IIT JEE advance clear করতে? উসাদে কিত্তাও নেই। উসাদে করে কিত্তাও নেই। না, না। সন্তোষ, তোর সাথে better you put up the question like this. তোরে তোর বাবা মাই, তোর ইমা বাবাই তোরে খানি খানি থেয়াও মাতলাতা, হয় আমার ঠারলো রিপ্লাই দে, তুই ইংলিশলো রিপ্লাই দে, উসাদে মাতলাতা তোরে? মনোজিৎ? না, মানে জিনিসহান, মনোজিৎ, কোয়েশ্চেনহান আংকরানির উদ্দেশ্যহান এহান যে অনেক হয়তো বা প্যারেন্টসে খালকরতারা দে you need to speak in other language, মানে অন্য ভাষায় গরে টটরানি লাগে, ওহান অইলে you can be academically successful, whether it is correct or not, মানে ওহানেই আমি জাস্ট চেক করানি মনেয়ারতা যে কিয়া বুললে যে জিনিস এহান যে তি কলকাতাত ডাঙর অসত, জুনমণি মহারাষ্ট্রত ডাঙর অসে, উপিত আমার ঠারগরে দিতারা, তা সত্ত্বেও ওয়ার্ল্ডর one of the toughest exams তুমি ক্লিয়ার করলাই। এহানে হারপা পারিয়ার যে না, যে মিথহান যেহান আছে না, যে গরে শৌ একাডেমিক্যালি সাকসেস করানি অইলে যে অন্য ভাষায় টটরানি লাগে, আমার ঠার এহান এরা দেনি লাগে, এসাদে কিত্তাও না। তোর ইমার ঠারহান গরে টটরিয়াও you can be, you know, academically successful and, you know, you can be successful in your career. এহানেই আমি জাস্ট এরে প্রোগ্রামহানর মানে মাধ্যমে জাস্ট তুলিয়া ধরানি মনাছিলাং এতা। জাস্ট মোর পয়েন্টহান লইল, ওভার টু ব্রহ্মাদা। না। এবাকা আমি এরে আমার লাস্ট দুহান কোয়েশ্চেন সুদ্ধা তানু শৌ দ্বিয়গিরে, এর পিছে আমি প্যারেন্টসর লগে টটরতাঙাই। জুনমণিরে আংকরি দুহান কোয়েশ্চেন্স, আহান ফ্যামিলি রিলেটেড। তোর বাবা, তোর মা, who was most supportive in your studies? রাতি 2টা 3টা পেয়া কুংগই ঘুমজিয়া উঠিয়া তোর লগে আসিলা? দ্বিয়গি ইকুয়ালি সাপোর্টিভ আসিলা, আলাদা আলাদা রোল প্লে করলা, কিন্তু দ্বিয়গিরতা বহুত নিয়াম কন্ট্রিবিউশন আছিল। যেসাদে মোর বাবাই, মি বহুত এক্সাম দূরেত দূরেত মোরতা যানা লাগেছিল, তে বাবা ডিউটি করিয়া আয়াও মোরে এক্সাম দিবে লগা। বারো মোর মা যেবাকা মি কোচিংএ পুরা 8-8 ঘন্টা আসিলু, বাকা মোরে টিফিন কিতা কিতি হংকরলো, মোরতা বহুত কেয়ার করলো। তো দ্বিয়গি ইকুয়ালি কন্ট্রিবিউট করেছিলা, মোরতা ভালা লাগে। Very smart. হানতে এখন আরাক নেক্সট কোয়েশ্চেন হানতে, তোর, you are two sisters. Your elder sister is, as far as our knowledge is concerned, she is somewhere abroad pursuing medicine. Correct? এবার তিও এবাকা ইঞ্জিনিয়ারিং করতেই, আর তি হয়তো most probably you will also be far away from your parents. Will that affect the family bondings, or it will rather tighten the family bonding? ও, তি তোর দিদিরে তি কতিহান মিস করুরি বা তোর ফ্যামিলি কতিহান মিস করতারা। বা তোর প্যারেন্টসর কা তুমি থায়া, দূরে থায়া, তুমি প্যারেন্টসর কা নিয়াম চিন্তা করতেই about their well-being and health, et cetera? হায়, দূরে থাইলে আরাকউ বন্ডিংহান নিয়াম অর। মি মোর দিদি যেসাদে অ্যাব্রডে আছে, আমি নিক্কা তেইরে ফোন করিয়ার, তেই আমার লগে টটরিয়া থাইরি। তে মোর লাগে কি দূরে থায়াও আমি বহুত ক্লোজ থাইতাঙাই। তে বারো দূরে থায়া মি মোর ফ্যামিলির কা বাপতৌ কি কিতা কিতি ওতা, তে মি ট্রাই করতৌ তারে হেল্প করানিকা, দূরে থায়া। Okay, now rapid fire, next questions. তি, মানে, তোর এবাকা, what do you want to become actually? হ্যাঁ, এবাকাতে মি বাবুরি কি মি স্টার্টআপ আহান করতৌ AI ফিল্ডে, AI ML এ। Okay. এবাকার কা বাবিয়া আছে। এবাকার কা, ও হ্যাঁ। Okay, fine. So now, আচ্ছা, last two questions. What gift you want to present to your parent with your first salary? যেবাকা তি পয়সা পানা করতে, তুই তোর মা বাবার কাছে কিহান করবি? এহান খানি নিয়াম আগে কোয়েশ্চেন আনো পড়িলে না। As a child, there are more, আমার হুকাং পাংশৌ তাও বাবা মি ডাঙর অইলে তোর কিহান করতে হবে। Just it's a funny question. Last question will be very important for both of you. Most probably গৌরাগ। Very good. এরে, এ লাস্ট কোয়েশ্চেন এহান কিন্তু হাবিত্ত নিয়াম ইম্পর্টেন্ট হান, হুদ্দা তোর কা বুলিয়া নাগই। All the students, all the parents who are watching, how many hours of digital life you had in your students? এবাকা পিয়া তার মানে তি যেবাকাত্ত তি আইআইটির কা প্রিপারেশন আরম্ভ করেছ, দিনে কতি ঘন্টা তি মোবাইল এহান দরকার আসিলতা না নেই আসিলতা? আসিলতে দিনে কতি ঘন্টা তুমি তি চেইলে, জুনমণি, তি সাথে আমি এহান সেম কোয়েশ্চেন আহান মনোজিৎ রাখো। মানে, অ্যাকচুয়ালি কোয়েশ্চেন মানে এই যে আজিকালি যে ডিস্ট্রাকশনস নিয়াম পারা আছে, social media platforms, Facebook and this and that নিয়াম পারা আছে। এতালো কিতা আইআইটি প্রিপারেশন করানি ইয়া করে এতালো না এতা completely switch off করিয়া সাইড আগদে থইয়া প্রিপারেশন করা? এহানে দো গিরকে, the same question to both of you. Absolutely, indirectly এহান আংকরানি হান, তোমার, do you have any social media presence? Are you inclined to some YouTube channels? Or এতা জিনিস ছাড়া, এতা মানে মোবাইল জিনিস এহান, how distractful it is for a student who is preparing for IIT JEE? হায়, হাব্বির কা আলাদা আলাদা থাক, কোনো কোনোই পারতারা সোশ্যাল মিডিয়াত ইনভলভ থায়াও ওতাই করানি পারতারা। কিন্তু মি খানি ইজিলি ডিস্ট্রাক্ট অউরিতে মি 2 ইয়ার্সর কা খানি ওতারে সাইডে থইছি। কমপ্লিটলি মোবাইল মানে অফ করে দিয়েছিলে, কারেক্ট? হায়। এক্স্যাক্টলি। গিরিগিথানি, এরে ডিজিটাল লাইফ এহান অ্যাকচুয়ালি হাব্বি প্যারেন্টস যেতা চেইতারা, এতার কা বুলিয়া হাব্বিত্ত ডাঙর চ্যালেঞ্জ হান এবাকা। এরে শৌরে কিসাদে এরে মোবাইল, ডিজিটাল এরে লাইফ এহানাত্ত দূরে করানি। This is a big challenge, not only for the students, especially for the, like, aspiring parents র কা বুলিয়া হাব্বিত্ত নিয়াম চ্যালেঞ্জ হান এবাকা। এরে শৌরে কিসাদে এরে ডিস্ট্রাক্টফুল এরে মানে ডিজিটাল লাইফ এহানাত্ত দূরে করানি। তো জুনমণি আমারে বাগেইল যে তে 2 বছর continuously she was out of the mobile। তো ওহানর কা বুলিয়া তে এরে হান করে পারেছে। তো প্যারেন্টস যেতা চারাই, শৌরে মোবাইলত্ত খানি দূরে করিয়া থইও। আশা করি তুমি যদি, you all also have a kind of daughter like Junmoni. Congratulations, Junmoni, again. পিছে তোর প্যারেন্টসর লগে টটরতাঙাই। Now, questions to Monojit. Monojit, what do you want to become? হায়, ওহান এবাকা পিয়া আছে, ডিসাইড না করছে। এবাকা পিয়া ডিসাইড। ইমে AI something করা মনিয়া, এবাকা পিয়া। ওকে। আচ্ছা, ওরে social media platform হানলো মনোজিতে তার পয়েন্ট সাথে করলো। হায়, ওহান, first of all, beginning তো ডিসাইড আছিল, মোবাইল, মোর তো কোনো মোবাইল নেই আছিল নিজে। পয়লা তোর মোবাইল আহান এবাকা অ্যাডভান্স লমকরিয়া পেইলু, মোর ফার্স্ট মোবাইল আহান। উদার পিয়া মোর নিজর মোবাইল কোনো নেই আছিল। বা সোশ্যাল মিডিয়া, আজি পিয়াও মি সোশ্যাল মিডিয়াত কোনোদিন নেই আছিলু। আগে তো মানে এবাকাও সোশ্যাল মিডিয়াত মি কোনোদিন মানে নাই আছিলু। বারো স্ক্রিন টাইম বুলিয়া মোরতা লাগেছিল, তো each and every day মোরতা 30 মিনিটস আছিল ডিজিটাল। তো উহান মি চেইলু পর উতার এলাও সামটাইমস খানিক খানিক করে চেইলু, like 1 minute, 2 minute. উসাদে অর because যত মান ডিস্ট্রাক্ট তো অয়ার, তো খানি আহান সামটাইমস ব্রেক আনিলু। তো উহান মোর প্যারেন্টস মোরে নিয়ামপারা হেল্প করলা, মোরে কন্ট্রোল করলা, মোরে যদি চানা মনিলে তানু আয়া লাইক মোরে স্টপ করলা, নাইলে মি উসাদে করিয়া মি করলু। ওয়ান্ডারফুল। তার মানে গিরিগিথানি মনোজিৎ এন্ড জুনমণি, তানু দ্বিয়গি আইআইটি ক্লিয়ার করেছি, IIT, the second toughest exam in the world. And both Monojit has just told us কি তার পইল্লাকার ফোনহান এরে অ্যাডভান্স ক্লিয়ার করানির পিছেদে পাসে। তার মানে this phone for every students, for every parents who wants their kids to have a brighter career options, brighter students, competitive exams, এহানে এরে মোবাইল জিনিস এহান আমারতা সৌরাংতো খানি এবাকাত্ত প্র্যাকটিস করানি দরকার, সৌরেত্ত খানি দূরেই করানির কা। Congratulations, Monojit and Junmoni. Now, Santosh, you have any questions? Then we Yeah, ভিউয়ার্সর কোয়েশ্চেন আহান আছে, আমারতা কোনো আরতা কোয়েশ্চেন নেই, বিশেষ করে মোরাংতে নেই। মনোজিতর ভিউয়ার্সর কোয়েশ্চেন আহান আছে, এআই কিয়া? Why AI? Me AI because এবাকা এআই উহান একদম ইমার্জিং এরিয়া, এবাকা এআই হাব্বিতা আছে, এবাকা এআই মানে এতা ইউজ আছে, মানে এআই যদি হার না পেইলে, মানে উহানর হারপেইলে, ইউজ উহান হারপেইলে নিয়ামপারা হেল্প করতই। তো হুঙ্কারকা এবাকা এআই হাব্বিত কানেক্ট অইতই, ইউজ অইতই, তো হুঙ্কারকা। Santosh, yes. We have a question on this. Now, এবাকা, Monojit, can we request, may we request your father and mother to come in the screen? One second. আইতারা। And Junmoni also, you please ask your father specially and mother to come around you. We'll also talk to them. বৌদি, নমস্কার। ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনর পক্ষত্ত বিজিত দা বারো বৌদিরে অনেক অনেক শুভেচ্ছা বারো শুভকামনা। আজি তোমার দ্বিয়গিরে আমি পেইলাং এপেই। শৌ আগরে আমার সমাজরে দিলাই মাটিক হবা নক্ষত্র আগ, এহানর কা বুলিয়া দাদা বৌদিরে আমি সমগ্র সমাজর পক্ষত্ত, সমগ্র কমিউনিটির পক্ষত্ত, ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনর পক্ষত্ত অনেক অনেক ধন্যবাদ। এবাকা পইলা বৌদিরে শর্টকাট কোয়েশ্চেন। না, মা বা, কোয়েশ্চেন না করান, এর আগে জুনমণি রিকোয়েস্ট করতাঙাই, জুনমণি দাদা বৌদিরে খানি আহানির কা বুলিয়া। হ্যাঁ, প্যারেন্টস এবাকা মাতু, জুনমণি। আইতারা, ওকে, ওকে। মাতু জুনমণিরে। এবাকা বিজিতার লগে খানি মানে টেকনিক্যাল ডিটেইলে খানি আলোচনা অইতই ক্যারিয়ার অপশনস লো, কারণ আমারতাও বেজান খানি আছে, we are also parents. তো পইলা বৌদিরে আগে আংকরিং, কারণ বৌদিরতাও, বৌদিয়ে যেতা মাততই তা, যেতা কামিং যেতা মাদার গ্রুপ আছে, তানুরতাও হারপেইতা, যে শৌ আগরে সাথে পরে অইতে গেলেগা কতিহান ইয়ে করানি লাগে। ওয়েলকাম জনপতি দা বারো নির্মলা বৌদি, welcome to IBPMA. তোমারও অনেক অনেক ধন্যবাদ। তোমার সমাজরে মাটিক হবা হবা নক্ষত্র দুগো দিলাই। আমার ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনর পক্ষত্ত বারো সমগ্র সমাজর পক্ষত্ত অনেক অনেক ধন্যবাদ বারো শুভেচ্ছা বারো শুভকামনা। এবাকা আমি এগোদে বিজিতার মধ্যে জিঙ্গা। আনতে বৌদি কোশ্চেন আহান ইলতাই, শৌ এগরে তি নিয়াম প্রেসার দিলে তা না দাদাই নিয়াম প্রেসার দিলে? আমি ঠিক প্রেসার বুলে নাও দেছি, কিন্তু মি চেইলু আর কি, তারে যেমন হাবিও দে হবানি আর কি। উহান বুলে মি প্রেসার নাও দেছু। মি ট্রাই করলু যেমন অল সাবজেক্টসে আর কি, তা হবানি আর কি। মি ট্রাই করলু ডিফারেন্ট বুকস আনানি বা প্রিন্ট আউট নিকালিয়া তারে উসাদে প্রিপেয়ার করানি আর কি। আমার কোশ্চেন ইলতাই, পার্টিকুলার মানে শৌয়ে যেবাকারে মামা, মামি মোবাইল খানি চেইং, এহান খানি করি, উহান খানি করি, গালিল তা কুংগই নিয়াম, তি না দাদা? অতে ন্যাচারালি মালকই নিয়াম গালিরি হান। উহান হাবিও হারপাসি। গালিরি। কিন্তু তারে আমি বুঝে, তা বুঝিল, তার বাবাই বুঝিল নাই। তা হুনলো আর কি। তখন একটা কথা হুনলো, আনতে তারে মাতলাং। স্ক্রিন টাইম মানে তখন থানি লাগতো। এরে শৌগর প্রিপারেশনর কা বুলিয়া, বৌদি কিহান কিহান সোশ্যাল লাইফেত্ত কিহান কিহান স্যাক্রিফাইস করানি লাগে? সোশ্যাল লাইফেত্ত মানে তি এগর বিয়াত না গেলেগা, ওগর এতাত না গেলেগা, না জানা লাগিল। মানে শৌ এগরে আমার হেদের পজিশনে নিয়া ফো করতেগা, বৌদিরতা কিতা কিতা জিনিসে কম্প্রোমাইজ করানি লাগিল, ফ্যামিলি, মানে social life circle. উসাদে মাতিক নাও কম্প্রোমাইজ করানি নাও লাগে। ইমে হাই কোটা জিতেগা যতহান, খানি আহান হিনপেইলাং আর কি, এপেইত্ত জানি ঔহান, মানে কলকাতাত্ত জানি ঔহান যাব, মি হিনপেইলু আর কি যাব, জানি ঔহান। আকপেই থানির পরে বারো জানি ঔহান, ফট করে অ্যাকচুয়ালি ডিসিশন নেছিলাং আনতে, ঔহানকা, ঔহান খানি হিনপেইলাং। আদারওয়াইজ উসাদে মাতিক নাও লাগে। তি যদি মাইন্ড ঔহানরে অলরেডি তি সেট করর যে সৌগরে এসাদে চালানি, এসাদে চালানি না, উসাদে মাতিক নাও হিনপেয়ার। ওকে। পার্টিকুলার যদি তুই সেট করিয়া থর, মোর সৌগরে মি এতটুকু দিতু টাইম, এতটুকু মি তামকরু, মানে উসাদে করলে না, উসাদে নাও হিনপেয়ার, মানে অন্যতা লাগে না। তো এতার তাতে বৌদি যেমন স্কুলে অনেক ধরনর স্টুডেন্ট পেইতারা, হাব্বি তার লেভেলর স্টুডেন্ট না অইতাই, অনেক নিচে লেভেলর স্টুডেন্ট অইতাই, various background, family ব্যাকগ্রাউন্ডত্ত স্টুডেন্টস আইতারা, তার স্কুলে স্পেশালি। যেবাকা তা ক্লাস 7, 8, 9-এ যেবাকা যারগা, ঔবাকা স্পেশাল অ্যাটেনশন আহান দেনা লাগের। এসাদে গরে তুমি কিসাদে এনভায়রনমেন্ট আহান, মানে স্টাডি এনভায়রনমেন্ট আহান কিসাদে, মানে স্পেশালি এহানর কা চিন্তা করে এখন তার কা স্পেশাল এনভায়রনমেন্ট আহান ক্রিয়েট করলাই গরে, না অ্যাজ ইউজুয়াল যেসাদে চলেছিল, উসাদে চলেছিল? মোটামুটি হুরকাং কালে তো এসাদে চলেছিল, অইলেও 7, 8-এ গিয়া আমি তারে খানি চেক করলাং, ইমে ডাইরেক্টলি আজিকালিকার সৌতে ডাইরেক্টলি তানুরে অ্যাটাক করানি নাও পারিয়ার নাই যে কিয়া এসাদে মোবাইল চার, কিতা চার, উসাদে অ্যাটাক করে নারিয়ার জেনারেলি। হানতে আমি গিয়া কিতা করলাং, যেমন মি স্পেশালি মি করলু আর কি, বাবা কিতা করর উসাদে গিয়া চানি, মানে তার আঙকরানি সটনাহান দিয়া যেমন মোবাইলহান কিহান চার ঔহান মোটামুটি হারপা পারলাং আর কি, খানি উসাদে করলু, ডাইরেক্টলি আমি অ্যাটাক নাও করলাং, তারে বুঝেইলাং যে এতটুক টাইম চানি লাগতো, এতটুক বারো প্লে টাইম মানে খেলানি টাইমহানও দিলাং, তার জবর খেলানি মনের হানতে তারে খেলানি টাইমও দিলাং আর কি। উসাদে হাব্বিগতে যেমন তারে ম্যানেজ করেইলাং, এতটা এতটা তি তামকরতেই উসাদে। মাতিক, কিতাও উসাদে না করেছি। সন্তোষ আঙকর। রুমাদি, মোর প্রশ্নহান। হ্যাঁ। আইআইটি প্রিপারেশন যে সৌগইতে স্কুল লাইফেত্ত তে নাও হারপা থাইব আইআইটিহান কিহান উতা কিতা। তাতে মালক বাপকে বুঝেইতারা তাই। হানতে আইআইটির যেতা প্রিপারেশন করতারা তানে বেসিক্স, ম্যাথমেটিক্সর বেসিক্স বারো ফিজিক্স বারো যেহান আমার কনসেপ্ট হারপিয়া যেমন তামকরানি মুখস্থ করিয়া গিলিয়া যেমন পরীক্ষাত এক্সামহানাত যেমন উতা হাবি দিয়া বারো মার্কস নিয়া পরে ইয়ে করানি। উহান অইলে উতাত গিয়া নি পিছেদে IIT advance preparation করতে হিনপেইতারা। একদম হুরকাং কালেত্তই কনসেপ্ট উহান ক্লিয়ার অইয়া, মানে ভিজুয়ালাইজেশন বা ম্যাথমেটিক্যাল ক্যালকুলেশন উতা ম্যাথমেটিক, মানে মেন্টালি করিয়া যেতাই আগুইতারা উতাই গিয়া পিছেদে গিয়া অ্যাডভান্স যেতা tough questions mathematics উতা সলভ করে পারতারা। তানু মেন্টালি প্রিপেয়ার অ পারতারা আর কি, যে আইআইটি অ্যাডভান্স দেনার কা। হানতে দাদাই বারো বুঝিয়ে স্কুল লাইফেত্ত কিসাদে তুমি আরম্ভ করলে আর কি, সৌগরে যে না, উহানাত গিয়া এমন, কিয়া বুললে সৌগ কিন্তু ড্রপ না করেছে। হাবিত্ত হবা, ব্রহ্মান্দা, ইয়োহান ইলতাই, সৌ দ্বিয়গিও কিন্তু বছরহান ড্রপ না করেছে, 12 দিলা, লগে লগে আইআইটিও ক্র্যাক করলা হান। হানতে তানু কিন্তু উতার, তার মানে হানতে তানু স্কুল লাইফেত্ত প্রিপারেশন করেছি হান। মেন্টালি প্রিপেয়ার করেছি হান। উহান কিসাদে, উ জার্নি উহান খানি হান মাতিক নে, কিসাদে করিয়া তুমি ইয়োহান করলে আর কি। মিতে উসাদে তে আইআইটি বুলিয়া তো মাতিক উসাদে নাও করেছি, আগে তুই মাতলু যে, মি যেমন ক্লাস 7 পেয়া মি তারে ধরেছিলু, 7 পেয়া তার কোনো উসাদে টিউশন নেই আর কি, মি করলু 7 পেয়া, সে ক্লাস 8-এত্ত তা মাতলো সৌগরে এরা দে, ইন্ডিপেন্ডেন্টলি তামকরানি দে বুললো। উবে তামকরের কিন্তু অইল এক্সাম টাইমে খানি 1-2 মাস আগেত্ত মি ধরলু আর কি। উবাকা তা মাতিক নাও চেইল, তা 11-এত্ত চানি অকরলো আর কি। ক্লাস 9, 10 মি যেমন তারে ধরলু আর কি, কিসাদে তামকরের না তামকরের উহান হারপানি মনেইল। বারো হাই, বেসিক্যালি না, থরোলি তামকরলে, মি যেমন, কি জানি, মোর প্রসেস, মি কিসাদে করলু তারে যেমন, যে কোনো chapter Ahan, A to Z আর কি, যেমন me line by line চেইলু আর কি, তারে আঙকরিয়া, তা কিসাদে তামকরেছে না তামকরেছে না, হারপেইং বুলে, কনসেপ্ট উহান তার ক্লিয়ার আছে কিনা আর কি। জেনারেলি মি যেহান প্রসেসহান ফলো করলু আর মাতুরিতা আর কি। তারে যেমন line by line me ধরলু। বারো তারে মি ডেইলি মি এতটাত্ত এতটা মানে তারে তামকরানি টাইমিংহান দেসু, উতাত মানে মি ধরলু আর কি। তার স্কুলেত্ত কতিহান হিকিয়া আছে বা কিহান তার কনসেপ্টহান তা ক্লিয়ার না আর কি। উসাদে ধরলু, line by line, পুরা A to Z। পয়লাকার লাইনেত্ত আর কি, চ্যাপ্টার উহানর পয়লাকার লাইনেত্ত মি ধরলু আর কি, তারে line by line ধরলু গো। উসাদে আর কি, উসাদে করিয়া মি তারে 7 পেয়াতে মি ধরলু, 8-এত্ত তা মোটামুটি করলো, কিন্তু এক্সাম টাইমে মি ধরলু আর কি খানি। 11-অত্ত তার বাবাই ধরলো। তাহলে দাদারাংত, বিজিত দাদারাংত ক্লাস 8-এত্ত হুনি। ক্লাস 8, 9, 10, 11, 12। ওকে। 1 মিনিট, সন্তোষ, 1 মিনিট। মি এরে বৌদিরাংত আরাক কোয়েশ্চেন আহান হারপানি। তার মানে বৌদি তি কনাকত্ত সৌগরে, মানে এরে পাকরের কিহান পাকরের, বা কিতা ওয়ার্কস তা করের, বা স্কুলেত্ত কিতা দিতারা, কতিহান তা করের, এতা মনিটরিংহানে বা তি এবা পিয়া থসে, তোমার নাই? হ্যাঁ, এক্স্যাক্টলি, হ্যাঁ। মি সব সময় মানে। কারেক্ট। ঠিক আছে। মানে এতা হারপানি দরকার নাই, যেতা এবাকা চেইতারাও তো হারপেইতাই, কিহান করানি না করানি। উদা শৌগরে পাকরে যারগা টিউশনে দিলাং পাকরে বুলতে না নাই। Parents also no, শৌ কিহান পাকরে বা কতিহান অ্যাডভান্স করলো, তার বেঞ্চমার্কিং ওহান হারপানিকা। বিজিত দারাং কোশ্চেন মানে স্ট্রেট ফার্স্ট। হ্যাঁ, বিজিত দা ক্লাস 8 এ তো বিজিত দাই ছিল। বিজিত দা ক্লাস 8, 9, ওকে, fine, fine. No, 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 my questions. Bijit দা, তি আরইসি শিলচরর প্রোডাক্ট। মনোজিৎ জরম অনার আগে তো তি কিতা প্রিপেয়ার আছিলে যে my son will be an IIT? আইতে, গৌরবর প্রশ্নহান, তোর উত্তরহান দেনার আগে, তেরে আঙকরলা নাই, তার খানি উত্তরহান মি দেনা মনাউরি, এড করানি মনাউরি। যে মি আঙকরলা যে শৌগরে মি প্রেসার নিয়াম দিলাইতা। তেই উব্বা মিছাহান মাতলো। আর মার্কস কম পেলেগা শৌগরে গালিলো, ধরলো, আর বুলে দা। না। না, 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 মি তোর ধরে, তি না ধরে, তি দিলে মি না ধরে, আর বুলে দা। মরতে লাগে যেবাকা যেতা বিয়া দা, ঠিক আছে বাবা। আর বুলে দা। এহান পাসু, ঠিক আছে। ওকে, মরতে এহান, আজি পেয়েও, অনাক্ত, প্রেসার না দেস। আনতে উহান, বারো হাই, শৌগর ফাউন্ডেশনহান, পয়লাকা টিচার করতেই। মানে, জন্ম অইতে তো, হাব্বি সাবজেক্ট তেই বাগাইলো। আনতে ফাউন্ডেশন উহান তেই হংকরলো। এরে কম্পিটিশনে যানা, উতাত যানা তো হাব্বি তেইর কাম। মোর কাম অইলতে তেইরে সাপোর্ট করানি, ফিসা নি দেনা, নিয়া যানা করানি, কিতা করানি, খরচা করানি, মোর কাম। বাকি তেই হাব্বি ম্যানেজ করলো। পিছে তেই যেসাদে মাতলো যে ডাঙর অইল হানতে, তা ইন্ডিপেন্ডেন্ট অনা করলো। বাবা, মি তি এরা দে বুললো তারে। ফিও পাক, তা নিজে তো পাকরে বুললো। প্লাস কোচিং আছে না, কোচিং এ গেলগা। শৌগই যে মাতলো ক্লাস 7 তো আইআইটি কোচিং এ গেলগা। আর কোচিং এ বাগাইতে রাহানতে তা, চলো তো এখন দেখলু যে তার লেভেল খানি হাই আছে। আর ওখানে যেমন ধর, আর আমার সাপোর্ট না লাগতোই। ওখানে এরা দিলাং তারে। কোচিং এ গেলগা আহিল সাথে। আর যে এবার তোর যে প্রশ্ন আন করলো ওহান, ওহান একদম বুদ্ধিমান প্রশ্ন আন করলে হান, ওহান হাবি বাপকলগি রাঙ ওহান আছে হান। যে পুতকগো বাপক মানাতে জিংলে, বাপকগো নিয়াম হারৌ অর। আমি এটা। আনতে ওহান হাইহান অবশ্য হাইহান, মি এনআইটি তো করলু হানতে যেমন পুতক, মোর পুতক মানাতে জিংলে, মি হারৌ অইতু। এহান মানে ডিফল্ট আছে হান আর কি, ও বাবু হান আছিল। কিন্তু বাড়ি প্রবল নাগই, শৌগই যেসাদে মাতলো, মি ইস্কনে জয়েন করার পিছে দে। বাপতে থার নাই, আমি অনেকটা মনিয়া, কিন্তু পাহুরে পড়িয়ার গা নাই। হ্যাঁ, কিন্তু ইস্কনে জয়েন করার পিছে দে শৌগই মাতলো, মোর প্রশ্ন অইলতাই যেবাকা দাদা পইলা খবরহান হারপেইলাই যে আমার তাতে মুনি শৌ আগ আছে। ওবাকা দাদা কিতা ব্রেনগত সাহায্য নিতা, okay, I have received the first IIT Bombay student আগ পেইলু বুলিয়া মনে করেছে। না, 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 না। না, না। আনতে, এহানাত মি আরাক গুরুত্বপূর্ণ প্রশ্ন শৌগরে আঙকরলা স্ট্রেসর এরিয়া, ওহান মি খানি মাতিং। মি তারে শৌগই ওহান উত্তর দিলগো, মি মোর ভাষালো মাতুরিতা। তারে মাতলু দে চা, তি খানি আহিগো বুলন দে চা। যত সাকসেসফুল মানু আছি নাই দুনিয়াহানাত, কেরিয়ার, হবা হবা কেরিয়ার। উতা কিতা হাব্বি আইআইটি তো? অবশ্যই নাগই। আর কতিহান পার্সেন্টেজ মানু আইআইটি তো পাস করে সাকসেসফুল কেরিয়ার করে দিতা। বা, in other words, যত সাকসেসফুল মানু আছি, উতা কতিহান পার্সেন্টেজ আইআইটি তা? মানে কিতা? আইআইটি ছাড়াও কেরিয়ার আছে, হবা কেরিয়ার আছে। হ্যাঁ, আইআইটি তোর যদি ক্যাপাবিলিটি থার, আইআইটি যানার, ক্যাপাবিলিটি কে মিসইউজ করতে, ইহান ইউজ কর। নাইলে তো ঠিক আছে, ফাইন। আরো নাম্বার অ্যাভিনিউজ আছে, হবা কেরিয়ার আছে, ওটা বলে আমি তার টেনশন পর্যন্ত কমা দিছিল। মাতে বাবা। দাদা, এবার খানি জোকস এপার্ট, এবার খানি serious technical question আহি, দাদা যে আমরা অনেক জিনিস হারপা থাইবে। মনোজিৎ তোরাংতো হারপেইলাং বা দাদার লগত না টটরা ছিল, যে মাতলো যে আমার তা এরে ইনস্টিটিউশন is, মানে, will prefer institute more than the branch, available যেতা ব্রাঞ্চ, তার তো ইনস্টিটিউট আমি নিয়াম প্রেফার করতাম। এখন এহানর কন্ট্রাডিকশন আনসারহান তানুরাংতো পেইলাং, তাই যে both are intending to pursue their career in artificial intelligence and some data science. তে এবাকা যদি এবাকা পাস আউট করলা পেই, এবাকা যদি ব্রাঞ্চগো ইম্পর্টেন্ট নাই, আর যদি ইনস্টিটিউটগো ইম্পর্টেন্ট হয়, then how it will help them in future to pursue in artificial intelligence? আচ্ছা। ঠিক আছে। রে, আইআইটি বিশেষ করে যাতে যিতারাগা নাই, যে ব্রাঞ্চে এডমিশন নিতারাগা, ও ব্রাঞ্চে মোটামুটি মেজরিটি কেরিয়ার নাও কন্টিনিউ করতারা। মানে ফ্লেক্সিবিলিটি আছে। মেকানিক্যাল ইঞ্জিনিয়ারগো সফটওয়্যারে যারগা, কেমিক্যাল সফটওয়্যারে যারগা, ও ফ্লেক্সিবিলিটি আছে। আনতে ওরে ফ্লেক্সিবিলিটিহান, অপরচুনিটিহান, ডাঙর ডাঙর কলেজে তোমার যে নিয়াম। যেটা আইআইটি খড়গপুর, আইআইটি বোম্বে, দিল্লি তার মাঝে নিয়াম। ওরুহানে, ওরে আমি অপশনহান চুজ করলাম তা। আর কিতা আছে, বিটেকর লগে plus dual MTech করানি য়াকরের। হ্যাঁ, যেমন 6th সেমিস্টারে গিয়া আইআইটি বোম্বের মাঝে তা MTech in AI choose করে পারের। তা যদি কোয়ালিফাই করে আর কি, কোয়ালিফাইং মার্কস পানা লাগতই, ক্রাইটেরিয়া আছে, তা মিট করলে তারে তা ডুয়াল এমটেক করাইতাই। আতে তা দুহান ডিগ্রি পেইতই। যেমন তা এবাকা আছে এনার্জি ইঞ্জিনিয়ারিং এ, BTech in Energy Engineering and MTech in AI পেইতই তা। আর সাথে করে তো এআই মাঝে সুইচ করতই আর কি। আর আরেক ইম্পর্টেন্ট পয়েন্ট হচ্ছে মানে QS world ranking চেইলাং। QS world ranking এ এর মাঝে Indian number 1 institute IIT Bombay. হানতে ওহানেতে IIT Bombay B Tech direct নিয়ে যেতে পারে, কিন্তু এর the best education তো আইআইটি বোম্বে নাই ইন্ডিয়ার। না, আইআইটি, এআই তে বাগাতে আইআইটি বোম্বে মি যতহান হারপাসু নেই, আইআইটি দিল্লি, খড়গপুর বা গুয়াহাটিত হয়তো আছে। না, না, বিটেক মাতরতা। AI, AI. হায়, হায়। বিটেক খড়গপুরে স্টার্ট করলা এবছর, বারো মাদ্রাসে স্টার্ট করলা, রুরকিতে আছে, আইআইটি হায়দ্রাবাদে আছে, আইআইটি গুয়াহাটিতে আছে, আইআইটি দিল্লিতে নেই। ওকে। বিটেক নেই। আচ্ছা, দাদারেও তাহলে আরেক প্রশ্ন আহান করিং, দাদা তে স্টেটসে আছিলে প্রায় 10 বছর। তো আমি কিতা আমার সমাজত তো পৈলাকার আইভি লিগর স্টুডেন্ট আগো পেয়ারতা, who can pursue further studies in an Ivy League college? হায়, ওহানে আমার টার্গেটহান। মানে এমবিএ করার জানা হার্ভার্ড বা স্ট্যানফোর্ডে, এহান টার্গেটহান আর কি। Final destination is an Ivy League institute. MBA, Harvard or Stanford. MBA, Harvard or Stanford. Okay, wonderful. হানতে বিজিত দা, এরে সন্তোষে যেতা পয়লা শৌরে কোশ্চেনহান করেছিল, ওহানে বাকা প্যারেন্টসরে করি। বিজিত দা তে আস্তে দুনিয়াগো বুলেছ, you have lot of, like, ওহান বিজিত দারাং, বুঝলাম, কোশ্চেনহান করানির আগে আকখুরুম জনগতি দারাং জিজ্ঞা, জনগতি দা লই করে, পিছেতে কমন কোশ্চেনহান দোগিরাং দিতাই। হ্যাঁ, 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 সরি, জনগতি দা বারো বিমলা বৌদি বাকা বয়ে আছি, বারো পয়লাতই তানুর দোগিরে কংগ্রেচুলেশনস, আগো নাগই, দুগো উজ্জ্বল তারকা নিঙল উতাও, মুনিতে বাদ দে নিঙল গিয়ে এমন যোগ্য সানাতকা করলাইগা, আর আমার তার ভাষায় প্রকাশ করিলতা, হারৌ ভাষায় প্রকাশ করিলতা কিত্তাও নেই। আখান ফ্যামিলিহান, যেহানাত চারিগো মানু ইন্দো বাংলা প্ল্যাটফর্মে আহেসি, পুরা ফ্যামিলিহান, entire family. First, elder daughter, jasmine, যেগো হবা রেজাল্ট করিয়া আহেসিলি, আমি প্রোগ্রাম আহান করেছিলাং কোভিড সিচুয়েশনে। এবাকা মেডিসিন পাকরেগি বাহিরে, 2 নম্বর নিঙল শৌগো, এবাকা ইঞ্জিনিয়ারিং করছে। তে জনগতি দারে প্রশ্নহান। এ শৌগি যেবাকা হুরকাং অসিল, বাকা তি মুরগতে হাতে এই করে দিয়েছিলে, তাতে তি ডাক্তারগো, তি ইঞ্জিনিয়ার। ব্রহ্মানন্দ, হ্যাঁ। তে মে প্রশ্নই করে থাইতেইগো, না আমার ওখানে মাতানি দিতেইগো? না, না, তে মে প্রশ্ন আনি লিখিয়া আসো, ইমে জাস্ট ইমে আঙকরতে যাইতাম, উসাতে না হই না, আর, হ্যাঁ। তোর টাইম আজি বহুদিন পিছে যেতা হোক, আমি এরে বিজিত দা বুলতো, মোরাং তো বছর আহান জেঠাগো। ফ্রম লাস্ট তার তা যেবাকা রেজাল্টহান আসি, আহানির আগে তো তা মোর লগে টাচে আছে। কিন্তু কোনো দিন আর ভিডিও কলিং না করেছে মোর লগে। আজি পইলা মানে দেহুরি তা, হ্যাঁ, পুরা একদম অলয়াও আছে তা। হ্যাঁ, এতা করে সাইডহান বুলন দিলে উপে দেখলু। মোরতাও আছে, মোরতাও আছে, কিন্তু মানে সেটিং আনা তো, তোর তো একদম বেসে বসে আর। হানতে যেতা হোক, মি ভারত বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনরে মি জবর থাকাত জানাউরি। তানুর এ যে আন প্রয়াস, হ্যাঁ, আমার মানু শৌরে তানু জবর আপগ্রেড করানি মনিতারা, শৌর লগে তানু টটরানি মনিতারা। হ্যাঁ, তানুর শৌর বিষয়ে তানু আঙকরিয়া যাতে সমাজর যেতা শৌ আছি, তানু ইন্সপায়ার অনা। ওহানর খাতিরে তানু যেতা এরে পডকাস্ট কিতা ইতি করতারা, হ্যাঁ, এতা জবর সরাহনীয়, বারো আগে দৌ, এসাদে আরাকউ যত আইতো, এসাদে ঠিক আছে, মোর শৌগি অসি, রোমান মাতলে, ঠিক আছে, অন্য শৌ আছি, অন্য অন্য ফিল্ডে যেতা আছি, হুদ্দা তামকরানি বুলিয়াও না হয়, অন্য অন্য ফিল্ডে যেতা আছি, তানুরও মুঙে আনানি, স্পোর্টস ফিল্ডেও আছি, এডুকেশন ফিল্ডে, এডুকেশন ফিল্ডে চলিয়া স্পোর্টস ফিল্ডে আছি, বারো অন্য অন্য art and craft যেতা আছে, উতাতো ফিল্ডে আজিকালি জবরদস্ত চলে। উতাতো আমি শৌ বিচরানি লাগতো যে এসা এসা শৌ কোনোবা আমার মানু সমাজে আছে কিনা, তানুরেও বিচারে আনিয়া, এরে সাদে তোমার প্ল্যাটফর্ম এহানাত স্থান দেনা, এহান বুলিয়া মি মাতুরি। বাকি তোমার প্রোগ্রাম যেহান পডকাস্ট এহান মি চাউরি অবশ্যই, পডকাস্ট তো আজিকালি যেহান করতারা, উহানর মাঝে আহান জিনিস মি জরুরি তাই। যেমন গেস্ট আগো ডাক দিলা, হ্যাঁ, গেস্ট আগো ডাক দিলা, যেমন উপে যেহান পৃষ্ঠভূমিহান হঙকরতারা, হ্যাঁ, আজি যেহান পৃষ্ঠভূমিহান তোমার তা হঙকরলাই যে শৌ সেবা সংঘ। উহান জবর হবা লাগিল তা থিম উহান। এসাদে থিম বহুত কমে নিকালতারা যে নিজে নিজে আমি ভারত বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনর তরফত্ত আইলাং, বারো আমি আহান করানি মনিয়া। উসাদে না, তুমি হাদিত মানে এরে শৌ সেবা সংঘ বুলিয়া নাম বলিলা। এহান জবর হবা লাগিল মোর তা, one of the best. বারো ব্রহ্মানন্দ, বারো সন্তোষ, তানু দুইগি অ্যাক্টিভলি জবর এসাদে ইয়ে করতারা, এহান দিয়া কোনো আগতে আমার মানু সমাজেত্ত মুঙে আনি লাগতই। যেহানর কা সমাজে তোমার দুইগিরে পেয়া জবর হারৌ অসি। মোর তরফেত্ত মিতে হারৌ, তুমি এসাদে জবর সমাজর কা বুলিয়া খালকরিয়া কররে। দাদা, মোর প্রশ্ন দুহান। বাপক মালক হিসাবে the first Bishnupriya Manipuri female IITian Junmoni Sinha, as a মালক বাপক হিসাবে তোমার কিসাদে ফিল কররাই? সেকেন্ড ইলতাই, এরে জার্নিহান, starting from the school till এরে যেমন আইআইটি ক্র্যাক করানি, এহানর সম্বন্ধে খানি হান, আর এই জার্নিহান খানি মাত। জার্নিহানতে এসাজ উসাদে কিত্তাও না হয়। যেসাদে বিজিতে মাতিয়া গেলগা, বারো আমার বৌজি আছে, তেইও মাতিয়া গেলিগা। মোর অর লেস হাবি মানু উসাদেই খালকরতারা। হাবি মানু মোর অর লেস উসাদে আমার শৌতা হবা করে তামকরকা। এহান ন্যাচারালি হাবিয়ে খালকরতারা। যেমন আমার বাবা আছে, আমার ঠিক উসাদে নাও খালকরেছিল। আমি যেসাদে এবাকা খালকরিয়ার, আমি ঔ সময় আনাত আমার বাবা আছে, তামকরলা না তামকরলা, উতালো য়ারি নেই। শৌগো খেইলো পিলো কি নেই, এহান মুই না চেইতারা আর কি। মানে, কিসাদে তামকরানি লাগের, কম্পিটিটিভ, তানুহান এমাটিক বিশেষ না করলা। কিয়া বুললে, তানুর সময় এমাটিক লাইফ এহান ক্রিটিক্যাল নাও আছিল। তানু নাও খালকরেছিলা যে এহান হাবিগো কম্পিটিশন বা ক্রিটিক্যাল লাইফ আহান আছে বুলিয়া। আনতে যেহানর কারণে আমি এবাকা দেখিয়ার যে লাইফ এহান জবর কম্পিটিটিভ আছে। জবর হেভি কম্পিটিটিভ আছে। পয়লা পয়লাহান মে শৌগি মিতে সায়েন্স হবা পাউরি হানতে শৌগি কমসে কম সায়েন্সতে তামকরতাই। But at the same time, Tanu ইংলিশ উহানও হবা করে হারপাকা, উহানও তামকরকা। এহান ইনিশিয়াল স্টেজর আহান আছিল। আনতে পিছেদে সায়েন্স উহানর মাঝে মি তানুরে খানি জোর দিলু। সায়েন্স উহান তানু হারপানি লাগতই বুলিয়া উহান। তার পিছেদে ইমে খালকরলু যে কম্পিটিটিভ এক্সাম দেনাত গেলেগাতে, ঔ হিসাবে তোর এডুকেশন লেভেলহান অনা লাগতই, কম্পিটিটিভ অনা লাগতই। তো ঔ কারণে মি ঔ সময় খালকরলুতাই যে যেতা কোচিং সেন্টার আছে ইন্ডিয়ার মাঝে, উতাত কমসে কম আমার যেতা কনভেনশনাল মেথড আছে, যেতা কারিকুলাম স্কুলে বাগাইতারা, উতালো গিয়া তি ঔ জাগাহানাত গিয়া কম্পিট করে না পারতি। উহান এহান মানে সিম্পল য়ারিহান। তি উহানাত গিয়া কম্পিট করানিকা গেলেগা, তোর তা প্রফেশনাল কোচিং লাগতই। আনতে যেহান আমি উপলব্ধি করেছিলাং ক্লাস 9-10-এ, কিন্তু এহান না খালকরেছিলাং যে তেই আইআইটিত আয়া উসাদে অইতইগা, উহান এমাটিক আমি নাও খালকরেছিলাং। তেই অবশ্যই, তেইও নাও খালকরেছিলা, আমিও নাও খালকরেছিলাং। কিন্তু যেবাকা তেই জেইই মেইনসর জানুয়ারিত এক্সাম আহান অইতা। দুহান এক্সাম অর নাই। উহানর মাঝে জানুয়ারিত এক্সাম আহান অর, বারো এপ্রিল আহান অর। আনতে জানুয়ারির এক্সাম উহানাত কিতা অইতে জানুয়ারির এক্সাম উহানাত তানু ক্লাস 12, তানু তাতে সিলেবাসও কমপ্লিট না অর। তামকরিয়াই না লই করেছি। ঔ সময়হানাত এক্সাম দিতারা। উপেতে র্যাঙ্কহান অ্যারাউন্ড 55,000 মি দেখলু। কিতা না করিয়া, হ্যাঁ, তেই জাস্ট নর্মালি, তেই জিডিগা আইরি, বারো আমি মে এ করিয়া, 55,000 যেবাকা র্যাঙ্কহান আহিল, উপেত মি দেখলু, ও, এগর ভিতরে কিতান আছে তার মানে। মিতে বিজি আতাউরি মোর অফিসে, এগর ভিতরে কিতান আছে। আচ্ছা, ঔরূপেত্ত মি জানুয়ারিত্ত মানে হবা করে চেক দেনা করলু। তেইর র‍্যাঙ্ক ইমপ্রুভমেন্ট করানিকা বুলিয়া। ঔরূপেত্ত মি তেইরে চেক দেনা করলু। করানির পিছেদে, তেইর সেকেন্ড উহানাত 55,000ত্ত গিয়া 29,000 পেয়া ফইলিগা। That means তেই 20-25 হাজার র‍্যাঙ্ক গজে কাকরলো। হানতে এহান এপেইত মি দেখলুতা যে আমি খানিপারা ইয়ান করতে, এই 20-25 হাজার র‍্যাঙ্ক যেহান ইমপ্রুভ করলো, ওরূপে মোরতা মানে খানি বিশ্বাসহান আহিল যে তেই যদি জেইই কোয়ালিফাই যে বাকা অইলি, হানতে উপেই মানে মি ভিতরেত্ত মানে তেইর ভিতরে মানে কনফিডেন্সহান বরা দেনা মনে হইল আর কি। মানে জবরদস্ত আর কি। তেইরে মাতলুতাই তি কিতা নুয়ারতেইতা। কিহান করে নুয়ারতেই, আন তি কার লগে কম্পিট করিয়া, তি যে শৌর লগে কম্পিট করিয়া 55,000-ত্ত 29,000 পেয়া আনলে। ঔ শৌতার লগে বারো তি কম্পিটিশন করিয়া তি 10,000 পেয়া আনা নুয়ারতেইতা। তেইর ভিতরে শক্তিহান বরাইল তার। ঔ শক্তিহানে লাস্টলি কিতা অইল যে তেই ঔহান মানে ইয়াং হিসাবে নিলগা তেই, নিয়া তার পিছতে ঔহানে তেই ইমপ্রুভ করিয়া দেহুইল। এবছর নিয়ামপারা কম্পিটিশন জবর আছে, ওরে বিজিতরে আংকরলে হারপেইতেই, হ্যাঁ, তা জবর হবা করে হারপার এই জিনিস তার মাঝে। মানে কম্পিটিশনহান জবর আছে, তেই যে মার্কস পাসিলি, উতা লাস্ট ইয়ারে 10,000 র‍্যাঙ্কে আসিলতা, সন্তোষ। এবাকা যেহান মার্কস পাসে নাই, এ মার্কসহানর বেসিসে লাস্ট ইয়ার 10,000 র‍্যাঙ্কে আসিলতা। হানতে চিন্তা কর দিনে দিনে কম্পিটিশন ঔহান কুম্পেই গিয়া ইয়োরতা, day by day, day by day কম্পিটিশনহান ইয়োরতা। Right from lockdown এত্ত, লকডাউন 21 এত্ত, 21-এ শৌ তা হাবি ডিমোরালাইজ অসিলা। মানে তামকরানি, তামকরানি। উতার পিছে হাতে হাতে 2022, 2023, 2024-এ সেটেল অইলাতা শৌ তা। আর যেই সেটেল অনাই কম্পিটিশন বহুত বাড়িল, মুঙে যেতে আর কতিহান কম্পিটিশন বাড়তই, আমি হার না পেয়ার। এহান পেয়া জার্নিহান, সন্তোষ। এবাকা দাদার নারহানতে হুনলাং, বৈজির নারহান এবাকা না হুনেছি। বৈজির নারহান হুনানি মনেয়ার। বারো দাদাতে অফিস লই ব্যস্ত ইয়া থাইবে। নিয়াম সময় কিন্তু বৈজিয়ে দেছে। বারো শৌ এতা স্কুল লাইফে বা ক্লাস 11-12-এ যেবাকা প্রিপারেশন করেছিল, ওবাকা ডিস্ট্রাকশন অনার নিয়ামপারা চান্স আছে। হানতে ওবাকা বৈজিয়ে কিসাদে শৌগরে গাইড করলে, কিসাদে যেমন লগে থাইলে। সন্তোষ, অ্যাকচুয়ালি মোর পয়লাকার প্রশ্নহান জনকদি দাই বড় ট্যাক্টফুলি এরিয়া গেলগা, একদম ডিপ্লোম্যাটিক্যালি কোশ্চেন ঔহান এসাদে এরিয়া গেলগা। ঔহান মি এবাকা বৌদিরে, ঔহান মি এবাকা বৌদিরে করতৌ। বৌদি শৌ দ্বিয়গি এবাকা নিঙল, শৌ দ্বিয়গি যেবাকা জরম অইলা, ওবাকা তি মাতেছিলে তা পয়লা যে এগো ডাক্তার এগো ইঞ্জিনিয়ার। হাই, খানি মানে মি মনান ভাবেছিলু মি খানি, মানে শৌগিরে মি হবা করে তামকরে তুলা খানি, মানে মনহানাত ভাবেছিলু। পিছে যেবাকা তানু, মিও রে বৈদে মাতলু, সাদে মিও মি নিজে 7 পেয়া তানুরে মি নিজে বাগাইলু। তাও হেল্প করলো মেরাকে, বাগা দেনাত মি বাগাইলু। ক্লাস 9-এত্ত তানুরে পিছে তার টিউশন দাইল, কোচিংয়ে দাইল তা। হানতে উপে মি ঔহান খানি ভাবেছিলু তো শৌগিরে মি মানুগি করতৌ। পিছে দেখলু যে তানু যেবাকা 6-এত্ত 7 পেয়া কাইলা তানু দেখলু তানু মানে তামকরানা হবাই আইতারা। মি উন্দি হারপাউরি নাই, মি তারে মাতুরি মেরাক মেরাকে। উপেই তো উরে মি হারপেলু এতা যে মনে বাকাত্ত তানু যদি হিয়ইলা, তে তানুরে মানে কিতান করানি পারতৌ পিছেদে। কিতান হংকরানি পারতৌ, তানুর হান মনহানাত মোরতা আসিল হুকাং তানু। হানতে বৌদি এরে রমা বৌদিরে যে প্রশ্নহান করেছিলু, সেইম উহান তোরে করি। হ্যাঁ। তোমার দ্বিয়গির ভিতরে শৌ এগরে গালিলতা নিয়াম কোনগো? হ্যাঁ? তোমার ফ্যামিলিতে বারো জনকদি দা দ্বিয়গির ভিতরে, এরে আমার হুকাং জুনমণি শৌ এগরে নিয়াম শাসন করলো কোনগো? এতা হাই, ওহানতে মালক ঘরে থাই আনতে নিয়াম মালক গো যে আর শাসন অর, হ্যাঁ। হানতে করেছিলু তানুরে শাসন মি গো। হ্যাঁ, ওরে বিজি দাই মাতলো, ঠিক আছে, রুমা বৌদি তার মানে মিছা মাতলো। হ্যাঁ। কিহান মিছা মাতলতা? না, মি মাতলু করতে, মালক নিয়াম শাসন করতে, মানে মি নিয়াম শাসন করলু বুলিয়া। হ্যাঁ, হ্যাঁ। হানতে এবাকা দুই প্যারেন্টসর একদম জেনারেলাইজ কোশ্চেন আনি। না, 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 আচ্ছা, কোয়েশ্চেন আং কারণ না, মোরাং সন্দেহ আং উরগো, মি তে খালকরলু তা যে IIT advance clear করতে গেলেগা, ইমাঠার না দেনা নাইতই, ওই ঘরে অন্য ঠার টটরানি লাগতই, তাইলে আইআইটি ক্র্যাক করানি ইয়া করতই। মি আচানক করিতে দে, ঘর দিও কি, কিসাদে আমার ঠার দিতারা যে ঘরে, এবার সবই IIT advance clear করলে। মি তে মানে মোর আমি বারো খালকরলাং, আমার তারহান করতই বুলিয়া, মানে আমার তারহান আগে ভূমিকা আহান লাগে। আমি আগরতলা হোক, কৈলাসহর হোক, কুমারঘাট পেয়া হোক, কমলপুর হোক, শিলচর হোক, গুয়াহাটিত হোক, দিল্লি হোক, বোম্বে হোক, জেনারেল আহান দেহিয়া যেহান আয়ার, উহান ইলতাই মানু এতা বিদেশে, এহাতে বিদেশে বলতে মানে অন্য শহরে, ডাঙর শহরে গিয়া চাকরি করতারাগা, আমার ঠার এহান ইটা দিয়া বেলা দিয়া আইতারা। সৌর লগে ও লোকাল ভাষা উহান টটরতারা, উহানরই তানু মনে করতারা যে আমার সৌগ এহানরে হয়তো is a part of the, মানে, আপস্কেল লাইফ উহানর, up market life Wuhan হয়তো এহানেই যে আমার ভাষাহান আমি না টটরতাঙাই। আচ্ছা, তোমার দুয়ো ফ্যামিলির সৌ এতা জরম অসিতাও বা ডাঙর অসিতাও, আমার কোর যেতা আমার জাতর মানু আছি, উপেইত্ত সোসাইটিত্ত দূরে অইয়া। হানতে এবাকা আমি শিলচরেও দেখিয়ার, যেতা শিলচর শহরে, যেতা গাঙে পেয়া থাইতারা প্যারেন্টস উতা এবাকা সৌরে আমার ঠারহান না টটরিয়া, অন্য ঠার আহান টটরিয়া ডাঙর করতারা। হানতে সৌতাই ডাঙর অইয়া অন্য নিউজ দিতারা। Anyway, O that will come, যে নিউজলো বাপক মালক ভুগতারা। এনিওয়ে, হানতে এরা আমার ঠার এহানি সৌরে হিকানির কা বুলিয়া স্পেশাল কোনো মানে নোয়ার ভিতরে আলাদা রিজলভ আহান আছিল তা, জনগণ দা বললাতে। তিতে হারপাসু আমি কি আমার ঠার হিকইতে হান তাও আংকরুরিতা। না, না, আমার ঠার হিকানি মি যদি মাতৃভাষাহান বুলুরি, তাইলে তো মাতৃভাষাহানর প্রায়োরিটিহান তে হাবি মালক বাপকে হারপানি এত। উহান মালক ওরে তি যদি না চিনর বুলতে উহান আরাক য়ারি আহান করতে গেলে। হানতে বিশেষ ও জিনিস উহান উপলব্ধি করানি লাগতই মালক বাপকে। বারো এহানর মাঝে আমি জিনিস আহান দেখলু, দুই ফ্যামিলির মাঝেও, বিজিত বারো আমার ফ্যামিলির মাঝেও। এরা সৌতারে না, কনাকইতে spiritual teaching Wuhan জবর দেনা লাগে। মানে খানি আহান অইলেও তি সৌগর ভিতরে ইমবাইব করে দেনা লাগতই যে এরে স্পিরিচুয়াল, আমার যেতা আছে, ওতা খানি আহান অইলেও বরা দেনা লাগে সৌগরে। যেবাকাই সৌগ স্পিরিচুয়াল অইতে খানি পারা আহান অইলেও, ওগোই হাবি জিনিস উতা তা বাতে নিজে নিজে খানি মানি আনিলেও উপলব্ধি করানি পড়তই। হানতে এ জিনিস আমি হাবি প্যারেন্টসরও মাততু যে সৌতারে কমসে কম খানি স্পিরিচুয়াল কনাকে, আমার মানুর মাঝে আরাক আহান আছে। মানু মাততারাতে নরমালি দৌ ভজ, হ্যাঁ, দৌরে নিংকরানি কুম্বাকা, যেবাকা বয়স অইতই উপেই। উহান একেবারে ভুল কথা আহান মাততারা তার মানে। মানুগো বয়স অনার পিছে দৌ নিংকরানি কাজে আহান মাততারা উহান একেবারে ভুল কথা। আমার ঠারলতে দৌ নিংকরানি বুলতারা নাই, স্পিরিচুয়াল উহান। কিন্তু সৌগো যেবাকা কনাক অইতই, উরু বাকায় খানি স্পিরিচুয়াল বীজাগো সৌগর ভিতরে জানি পারিল উহান খানি মানি নিজর মতে খানি আহান ওরে বরা দেনা থক, স্পিরিচুয়াল টিচিং আহান দেনা থক। যেমন সৌগতে মালক বাপকরে চেয়া ডাঙর অইতই, স্কুলর মাঝে এবাকা মাস্টারগরে চেয়া ডাঙর অইতই, ফ্রেন্ড সার্কেলরে চেয়া ডাঙর অইতই। হানতে এতা parents, friend circle বারো টিচার। এতার বাহিরেও আরাক সাপোর্টিভ জিনিস আহান সৌগর মাঝে বরা দেনা লাগে, যেন স্পিরিচুয়ালি। উহান সৌগর গারিগত মেরুদণ্ড পারা অয়া থানা লাগতই। ব্যাকবোনগো। ওগো ব্যাকবোনগো। যেই ব্যাকবোনগো হম অইতই, ওগো খানি মানি হারপানি অকরতই। উপেই সৌগই নিজেও বহুততা এক্সপ্লোর করে পারতই, যত আমার বাবাকে মাটি হিকিল দরকার না পড়ে। এহান first and foremost thing. তার পিছেদে মাতৃভাষা। যেবাকাই সৌগো স্পিরিচুয়াল অইতই, ও বাকাই ওই হারপেইতই যে মাতৃভাষাহানর প্রতি তার নিংহান কিহান অনা লাগে। এহান ন্যাচারাল প্রসেস। হানতে ও মাতৃভাষাহানর প্রতি নিং উহান যদি মালক বাপকে থইয়া, সৌতার প্রতি, সৌতাই যদি ও মাতৃভাষাহানরে ধরিয়া থ পারতারা, তাইলে মালক বাপকর কা বুলিয়াতে আমার তাতে বহুত চ্যালেঞ্জ আহান আছিল। মাততে গেলেগা, মাতানিহান বহুত ইজি, হ্যাঁ, আমি যে মাতিয়ার বাইরে থায়া সৌতারে ইয়ে করানি, এহান বহুত চ্যালেঞ্জিং আহান। মানে গরত নুকুললেই মানে অন্য ভাষা টটরতেই মানে, য়ারিহানরে। বারো আমার লগে বা কতি সময় থাইতাই। যতহান সময় থাইতারা ততহান আমি তানুরে আমার ঠারহান হিকুয়ানির কা বুলে চেষ্টা করুয়া। উহানি সৌতা পিক আপ কর। কনাকেই করানি লাগতই। ডাঙর অনার পিছে সৌ আর আমার ঠার টটরা নাপারতই। ডাঙর অনার পিছে যে হিকাইতু বুললে, উহান আর নাপারতই। কনাকেই করানি লাগতই। জনগতিদা, এবাকা টাইমহানও আমার খানি ইয়ে অইল হানতে, এবাকা 1 ঘন্টা 24 মিনিট অইল, খানি শর্ট করি, ওয়াইন্ড আপ করা। বিজিত দারা, বিজিত, ওকে, ওকে, মাত, মাত। এপে খানি য়ারি আহান মাতিং, তোমার টাইম উহান, মি খানি পারা মাতিং এপে কথা না। ওরে পৃষ্ঠভূমি আহান মাতু না। উপে তুমি খানি সময় নিয়াম নরাইগা। এন্ড নেক্সট এপিসোডে তুমি খেয়াল করিও। মোটামুটি আধা ঘন্টাত্ত 35 মিনিট নিলাইগা তোমার পৃষ্ঠভূমি আহান হংকরতে। এবাকা যেতারে তুমি বহাসো, ও মা হাদিগত মোর তা চাপ উঠাও, পিনা এগো, বারো গেলুগা। হানতে, তোমার পৃষ্ঠভূমি আহান, আজিকালি তো ফার্স্ট নাইট তুমি ইন্টারেকশন কররাইতে JEE অ্যাডভান্সর মানুর লগে। তারপরে এটা। ঠিক, ঠিক, ঠিক। তোমার পৃষ্ঠভূমি আহান, এরে জ্ঞান সগই এক্সাম আহান দিয়াও আইল ইসা। ইয়ারি আহানরে, মাতুরি আহান, ওই তুমি নিজরতা বুলে আমি যা তোহান মাতে পারো, আনঅফিসিয়ালি, লাইটার নোটে মাতুরি আহান। আচ্ছা, নেক্সট তুমি যে এপিসোড করতারাই, মানে পৃষ্ঠভূমি আহান খানি 5-6 মিনিট, নিয়াম না করি আগে। কাট শর্ট করিও, তার পিছে যে ওরা সাইড রোটেট করতারা, আরাক আহান, আরাক আহান। দাদা, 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 এহানর কাম, না, এহানর কামার কা IIT ত্ত কোর্স আহান করানি লাগতো, পৃষ্ঠভূমি ধরা। হুন, হুন, সন্তোষ, আজি মোর কথা হুনানি গাই, মোর ডাক দোষ নাই, আরাক কথা আহান মাতি। মি মাতি, আরাক আহান অইলতাই, তুমি স্ট্রাইক রোটেট করানি পারানি লাগতই আর কি। যেমন, কোয়েশ্চেন আহান অইল, হ্যাঁ, তোমার দুই কোয়েশ্চেন আহান অইল, দুই আনি ফ্যামিলির কা রিলেভেন্ট। আচ্ছা, আগর আহান তো, আগ দুইগিরে স্ট্রাইক রোটেট, যেমন কালি কিতা অইল, রোহিত শর্মা আউট অইল। আনতে কারে আনলাতা, অক্ষর প্যাটেলরে আনলাতা। কিয়া আনলাতা? কিয়া বুলতে স্ট্রাইক রোটেট করানি কা বুলিয়া। ওহানে ম্যাচ আহান জিংলাতা। হানতে তোমার আরাক আহান অইলতাই, তুমি পৃষ্ঠভূমি আহান খানি কম করানি, লগে স্ট্রাইক রোটেট করতেছা না। তাইলে তোমার T20 match ওহান একদম হবাইতো। বাকি ব্রহ্মানন্দ। এরে জনগতি দা চা, তুমি মাতলে আহান। আমার সৌ IIT ত নাও পাসি আবো। তুমি IIT আহান হংকররাইতা। তোমারাং তো হিক, এরে, আজি এরে লেসন আহান হিকতাঙাই আর আমি ডায়াস নাই। এহানলো তুমি IIT আহান সৌ জন্ম দেছো নাই, বা হংকরেছো নাই। আমি আবো পি আমি নোয়ারেছি। মিতে হিদিগো তো মানে তোমার প্রোগ্রাম আহান জবর হবাই আর জাগা বুলিয়া। বারো আগে তো মুঙে তো আরাকউ এক্সাইটিং অনা বুলিয়া। বারো আমি হারপাসি দে প্রোগ্রাম আতাইলে তি ব্লেক আন্দার ইয়া থাইতে হানে, আর আমি আগে তো হারপাসি হা। ওহানর কা বুলিয়া আমি জবর হারৌ। বারো এরে তি টপিক আগ উঠাইলে যে স্পিরিচুয়াল, এহানতে বিজিত দারাং তো আমি ডেফিনেটলি হুনানি মনিতাঙাই। বিজিত দা স্পিরিচুয়াল ওরিয়েন্টেড মানু আগ। স্পিরিচুয়াল বারো ফ্যামিলি ভ্যালুস। বিজিত দা তি বিদেশে অনেক বছর আছিলে। হ্যাঁ, হানতে এরে স্পিরিচুয়াল বারো, স্পিরিচুয়ালিটি বারো ফ্যামিলি ভ্যালুস এহান, spirituality, family values and the mother tongue. এরে তিনোহানি ইনভাইট করানি কা শৌ আগরে, নিজর শৌ আগরে, আরাক সোসাইটি আহানাত যে ডাঙর, কতিহান চ্যালেঞ্জ। হাই, মোর অন্তরগর প্রশ্ন আহান আগলে আর কি, আমার ঠার এহান। কিতা আছে, মোর তা আত্মসম্মান আহান আছে। আমি তো সগো। তে মোর ইমার ঠারহান, উহান মোর আত্মসম্মান আহান। আর মি হন না মি আর কাই না টটরতৌ কথা। জরম অইতে তো, সৌগর লগে আমার ঠার টটরানি, সৌগরে আমার ঠার হিকুয়ানি, এহান আমার উদ্দেশ্যহান। তার এমনকি বাংলা পেয়াও পাকরিলাং, যাহাতে বাংলাহান পাকরে পারবো তা বুলিয়া। কত বছর আমি বাংলাও পাকরলো, আর হিন্দিও পাকরলো। আনতে মানে, আনতে ইমার ঠার আনতে বানা পাউরি, মোর আত্মসম্মান জাগে হানতে আমি মানে সৌগরে আমার ঠার টটরানি, আর আমার ডিটারমিনেশন আছিল। মানে তার লগে সবসময় আমার ঠার টটরলাং। বারো স্পিরিচুয়াল আনতে চা, হাই কিতা মাততু, হাই কম্পিটিশন তে জনগণকে মাতলো, নিয়াম পারা টাফ, আনতে ভগবানর কৃপা থাইলে পানা আর কি। এটা আমার সবে তার দিকে আর ইন্টেলিজেন্স অনেক নাও পেইলা, নাও পা থাইবা, মানে হাবিও তুমি ইয়া করতারাই হান। কিন্তু ভগবানর কৃপা পাসি আর আমার সবে তা পেইলা তা। আনতে ভগবানর লেজ গদরানি আন জবর থক। আনতে মি আহান মাতি, স্পিরিচুয়াল তে তাতে পিছেদে ইস্কনে গেলগা আরো। মি কি জানি, কোনাক অইতে তো মি খালকরলু আর কি যে, সৌগরে যেমন ডেইলি দৌর পূজাহান। এটলিস্ট দিলে মি এসাদে খালকরলু, কোনো ভুল কাম আহান করতে গেলেগা তা খালকরতই আর কি। উহান মি কি জানি মোর মনরহান আছিল হান। উ কাম উহান করানি থক কিনা। তো আমি ট্রাই করলাং তারে সব সময় আর কি, দৌর পূজাহান দেনি আর কি, সন্ধ্যার সময়। তাতে টাইম না পেল, রাতি তা দিল আর কি, তা দিয়া উসাদে করলো। তো তাতে সৌগো মানে খানি উসাদে লেখি জানি মি খালকরলু আর কি, যাতে কথা টথা হুনতাই আর কি, উসাদে সৌতা খানি আহান আন্ডার কন্ট্রোলে থাইতারা আর কি। সৌতারে খানি মানে কথা হুনুয়ানি পারিয়ার আর কি, উসাদে খালকরলু, হানতে তারে কোনাকত্ত উসাদে করলাং আর কি আমি। উহান বহুত এফেক্ট করলো পারি, মোরতা উসাদে লাগে, তারতা উহানলো খানি আহান কথাও হুনলো আর কি, উ জিনিস উতালো এফেক্ট করে। বারো যেমন তো সপ্তাহে তারে একদিন মন্দিরে না জানা উহানি করলু, এবাকাও করুরি উহান। কোনোদিন তার মানে পড়াশোনা থাইলে যাতে নাও গেলগা, মিস করলো, কিন্তু নাইলে সপ্তাহে একদিন জানা চেষ্টা করলু। হায়, আনসারহান দিলু তো তোর প্রশ্নহানি? একদম, একদম। ব্রিলিয়েন্ট। এহানি আশা করেছিলাং বিজিত দারাংতো এসাদে কোশ্চেন, এহান হুদ্দা মোর কা বুলিয়া নাগই। এহান অ্যাকচুয়ালি এন্টায়ার সোসাইটির কা বুলিয়া ডাঙর মেসেজ আহান দিলা, তোমার যে ফ্যামিলি মানে আরাক কথা আহান মাতি, কলিকাতার মাঝে সন্তু আছিল, যেমন ধর আমার সোশ্যাল গ্যাদারিং অইলে মি কোনোদিন মিস না করলু। মানে আমার তো যে বেতুল, সন্তোষ প্রায় 35 কিলোমিটার, কুঞ্জদা রুবি অইল। যেবাকাও মানে ডাকহান পেইলে মি ফৌইলুগা। যেমন ধর রুবিয়ে আর রাজুয়ে বাবু তানু দুর্গা পূজা করলা। মি 2 দিন গেলু এপেইত, দূরেই যাও। আমার সোশ্যাল গ্যাদারিংএ আমি যেমন ধর সাধারণত আমি মিস নাও করুরি মিথায়া। সন্তোষ আর মাততে। না, এটা সন্তোষ। মোরে খানি আহান সময় দিক, মোর খানি সময়, যদিও লিল যারগা, কিন্তু প্ল্যাটফর্ম এহান এরা দেনা না মনাউরি হানতে খানি সময় খানি লইতো। বিজিত দা, বিষ্ণুপ্রিয়া মণিপুরী অ্যাওয়েকেনিং সোসাইটি কলকাতার one of the most important member আগো, যেগই সামাজিক হাবি অনুষ্ঠানে পার্টিসিপেট করের, তা করের, বুঝি করিরি, শৌগরে আনিয়া ইনভলভ করতারা। হানতে যতহান পারে সাধু বাবার উৎসব, রথযাত্রা বা অন্য যেতা বিষু কিতা করিয়ার হাব্বিতা তানু ইয়ে পার্টিসিপেট করতারা। শৌগ আমার ঠার, আমার মানুর লগে চলের তিলপারের বা আমার কালচারও হারপানির সুযোগ আহান পার আর কি। বৈজি আমি যেবাকা কোনো সাধু ঠাকুর উৎসব করিয়ার বা রথ করিয়ার আরতি দেনার মানু এবাকা না পেয়ারও বাকা বৈজিরে ধরিয়া তেই আরতিহান দেরি। তেই নেইলে আমি যেমন হাহাকার লাগে, কুঙ্গই আরতিহান মানে লিড করতে। সো, কালচারালি, বারো যেমন, তানু জবর, কালচারালি তানু নিজেই অ্যাটাচড এন্ড শৌগরেও তানু কালচারালি অ্যাটাচড করিয়া থসি। বিজিত দা, তার গাংহানাত, তার বিজিত দার স্টোরি মিও হারপাসু আর কি, খেতি করিয়া, ইয়ো করিয়া, কিন্তু তা NIT গিয়া শিলচরে চান্স পাসে গা, খুনাপুরেত্ত। খুনাপুরর দেখি গাংহান আজি পেয়া বিজিত দাই না পাহুরের আর কি। He gives back something, মানে, যেহানি তা পারের, কিন্তু he gives back to his village. ওহান আমি হারপেয়ার হাবি ডিটেইলস এবে নাও মাততাঙাই, অন্য কোনো যদি প্ল্যাটফর্ম ইয়োহান করিয়ার, পডকাস্ট আহান করিয়ার রূপে এতা য়ারি দিতাঙাই। জনগতিদা আমি আগে হারপেয়ার আর কি সামাজিকভাবে তা কতিহান ইনভলভ। BMDF, ফিরাল ম্যাগাজিন, তার তা ইমোশনাল অ্যাটাচমেন্ট ওহানর লগে। প্লাস মহাসভার পতাকা আনিয়া মুম্বাইর ইয়ত বিছানা দিয়া পতাকা আকলা উড়া পারে। রথযাত্রা ডাকা করলো, তা নিজেই বারা বারা তার মানে ইয়ো দিয়া পারে আর কি, আমার যে কাঙর যে ইয়ো দিয়া আর জয়দেব দিয়া পারে, এসাদে মানে নিজের কালচারালি আমার ঠিক involved and devoted. হানতে আমি ভেরি প্রাউড আর কি আজিকার এরে প্ল্যাটফর্ম এহান পেইলাং আর কি দিয়ো পরিবাররে। মোর জাস্ট লাস্ট কোয়েশ্চেনহান দগিরে, আমার যে প্যারেন্টস এবাকাও যেতা চেইতারা, শিলচরেত্ত চেইতা চা থাইবা বা ভবিষ্যতে এহান যে এহান আমি ইউটিউবে আপলোড করতাঙাই, শুধু ফেসবুকে নাও থাইতো, ইউটিউবে থাইতো, হানতে ভবিষ্যতে চা পারবাতা বুলিয়া। কৈলাসহর, ধর্মনগর, কমলপুর, শিলচর, আগরতলা বা বিভিন্ন গাঙগরেত্ত যেতাই চেইতারা। শৌ মালক বাপকে যদি শৌগরে IIT হান হংকরানি মনেইতারা। উতাইলে এবাকাতে, হাবিগিতে যেমন আমি ডাঙর শহরে যেতা থাইতারা উতাইতে কোচিং সেন্টার দিতারা, কিন্তু হুকাং শহরে বা থাইতারা উতাইতে কোচিং সেন্টার ব্যবস্থা নেই। আজিকালি কোনো প্ল্যাটফর্ম আহাতা যেমন অনলাইন বা সামথিং যে থ্রুতে তানু এরে শৌয়ে তারে প্রিপারেশন করুয়া পারতাই, স্কুল লাইফেত্ত মালক বাপকে গাইডেন্স দিয়া পারতাই, so that they can crack IIT. Bijit দা। জনগতি এগা মাতক। আনমিউট কর, আনমিউট করে মাত। জনগতি দা আনমিউট কর, মিউট আছে, দাদা। জনগতি দা মিউট আছে। অনলাইন নিয়ামপারা রেফার করানি আকরের, আজিকালি বহুততা অনলাইন টিচিং দিতারা শৌরে। কিন্তু কতিহান ফলপ্রসূ অইতাই শৌ ওহান মি মাতে নুয়ারুরি। কিয়া বুললে যেতা শৌতে তামকরানি অইতা মেইনলি ইয়োহান অরতাই ডাউট সেশন ওহান। শৌরতা ডাউট থায়া যারগা। ও ডাউট সেশন উতা তানু অনলাইনে কিসাদে ক্লিয়ার করতারা ওহান প্রসেস ওহান মি বিশেষ হার নাপাসু। কিন্তু অফলাইনে শৌ ইন্টারাকশন করতারা। হানতে উপেইত ডাউট সেশন উতা তানু নিয়াম উপেইত ফল পেইতারা। বাকি অনলাইনেতে হাবিতাও আছে, নেইতা নেই আজিকার দুনিয়াহানাত হাব্বি অনলাইনেত আছে। অনলাইন লই বহুত শৌ এবাকা আজিকার দিনে তি দেহর যে বিটস পিলানিয়ে অনলাইন কোর্স নিকালাসে। হ্যাঁ, BSc computer science. ওহানর certificate Wuhan is equivalent to offline course. হানতে আজিকালি অনলাইন উহান জবর ইয়ে ইয়া দিয়া আহের। উহানাত মি মাতে নুৱারতৌ যে অনলাইন উহানলো করে নুৱারতাই বুলিয়া। যে সৌগ চৌহাত, উগতে মানে খানিহান তার ডাউটহান ক্লিয়ার অইলে লমইলেগো ফারাইতইগো। হানতে এসাদে সৌ আমারতা বাসিয়া নিকালানি পারানি, উহান ক্লাস 8, 9-এ হারপা পারতারা সৌ তারে, অতিহান কিতা, হ্যাঁ। উরু বাকাত্ত যদি সৌ যদি করেরহান অইলে তে কমসে কম ক্লাস 9-এত্ত অনলাইনে, অফলাইন করে নুৱারলেও, অনলাইন উতা তারে রেফারেন্স উতা আনে আনে তার মুঙহানাত দেহুয়ানি, এরে আনে আনে। Physics, chemistry, maths, এতা অনলাইন তাত, বারো কম্পিটিটিভ যেতা এক্সাম থার, অলিম্পিয়াড, কিতাকিতি, উরুতাত সৌগরে বরানি ইয়া করে। মানে বিফোর 10, ক্লাস 8, 9-এত্ত করিয়া। 11, 12 উহানতে ফিনিশিং টাচহান। উপেই সৌগ ফিনিশিং টাচহান দিতে। ঔ 2 বছর উহানাত খালকরিয়া, মি এহান খালকরতৌ বুলিয়া, খালকরিয়া যদি উবার তাইলে তে উহান বছরহান ড্রপ দেনা লাগে। হানতে 11, 12 উহান মানে ফিনিশিংহান আর কি, স্লগ ওভারহান উহান। উহানাত তি মানে স্কোর করানি লাগতই। যেসাদে এরে বিজিতরতা আমার মাঝে মানে ইস্যুহান মানে অইলতা, তা কোটাত থাইল। হানতে after JEE mains, সৌগরতা যতহান সাপোর্ট লাগেছিল, JEE অ্যাডভান্সর কা বুলিয়া যতহান সাপোর্ট লাগেছিল, ঔ সাপোর্ট উহান কিতা বুলতে আমার সৌগরাংত বিজিতদার সৌগই নিয়াম প্রফেশনাল সাপোর্টহান পাথাইব। মি গরে থইয়া মানে, তার পিছে তে আর কোচিংএ নাও গেলিগা নাই, যে অ্যাডভান্স মেইনস দেনার পিছেতে গরে থাই তামকরলো। ঔ সময়হানাত কিন্তু হবা যদি কোচ আগ থাইলইসতা, ইয়া থাইলইসতা, হয়তো তেই আরাকখানি ইমপ্রুভ করে পারলইস। হানতে এহান মি মাতানি নারতৌ যে আজিকালি ইতার দিনে অনলাইনে প্রায় হাবিতা অরগ কিন্তু। না বুলিয়া মাতে নারতৌ। অনলাইনও করানি আকরের। ক্লিক অইতাই সৌ। 100গর মাঝে 50গতে ক্লিক অইতাই এই NIT। আমার মানুষও। আমার মানুষও বহুত ট্যালেন্টেড। অন্য সব এহান আর খেয়াল করিয়া তো। আমার মানুষ তো বহুত ট্যালেন্ট আছে। ঔ সুবিধাহান আমি যদি করে দিয়া, কমসে কম অনলাইন উহানও করে দিলেও বহুত সৌ নিকুলতাই। 100গর মাঝে 50গো নিকুলতাই, গ্যারান্টি দেয়। আমার মানুষ। বিজিতদা। আমি মাতছি। বিজিতদা। অনলাইন বুলতে মি যেবাকা কম্পেয়ার করলু, সৌগরে কুম্পেইত দেনা, কোন কোচিং সেন্টারে। কম্পেয়ার করে দেখলু যে এলএন নাম্বার 1। হানতে উগদেই দেনা। হানতে এলএনর ডিজিটাল উহান জবর হবা। অনলাইন কোর্স উহান জবর হবা। অনলাইন কোর্সেত্ত এলএনর সৌ নিয়াম পারা টপ 100 আইতারা। নিয়াম পারা ক্র্যাক করতারা, পার্সেন্টেজহান। হানতে সুজা আনসারহান এলএনর অনলাইন উহান জবর হবা। বারো প্রশ্নহান যেমন ধর, যেতা যেতা তানুর যে টুল আছে, বা ইনস্ট্রাকশন ফলো করে আর কি। সব যে মানে, সাকসেস যদি অনা মনেইতারা তা না, এলএন তে যেহান আমার মানে হিকিল আর কি, আর মিও যেহান হিকলু, মানে listen to your teacher if you want to be successful, plus listen to your parents. এ দুহানি করানি, যদি সাকসেস অনা মনেইতারা কোনো সৌ, আর বারো গার্জিয়ানর প্রতি মোর এহান কথা আনলে যদি তানু যদি মনেইতারা তানুর সৌ সাকসেস অনা, তে আমার জেনারেশন গ্যাপ আহান আছে সৌর লগে, উহান তো আমার তা গ্রহণ করা লাগতই। তে আমি নিজেও গিয়া কাউন্সেলিং করলাম টিচারর লগে গিয়া। যেসাদে সৌ গিয়া কাউন্সেলিং করলগা, সো আমিও কাউন্সেলিং করলাম। কিয়া বুললে আমার থট প্রসেস, সৌর থট প্রসেস আলাদা। হানতে আমি যেহান মাতের উহান, চুমহান মাতের না, রংহান, কারেক্টহান মাতের উহান আমার টিচারে কারেক্ট সংশোধন করে দিলা। আর টিচারে তেমন কি সাধু মাতলা আমারে যে সৌগরে এহান করি না করি তুমি না মাতি বুললা। আমি মাততাঙাই, আমারে মাতিও। তাহলে আমার কথা হুনতাই, সবে তোমার কথা না হুনতাই, এসাদেউ মাতলা আমারে। আর এহান মোরে মানে গার্ডিয়ানরাং, এহান মোরে আর কি মানে মেসেজহান। এহান তানু মানে দাদাই মাতানি মনারতা মানে শিলচর, কৈলাসহর বা পাথারকান্দি যেতা আছি, উতাই যদি করুয়ানি মনেইতারা প্রিপারেশন স্কুলে, তো তাহলে অনলাইনই অপশন আন, আর তা কোনো অপশন নেই। হ্যাঁ, অনলাইন এলএনএত্ত পরিষ্কার। এগো এগো না হয়, এগো এগো না হয়। মানে আকচু বাবু, হব্বা বুরাং জানো। আবে, এলএন। ব্রহ্মাদা মোর হাই, বাক্কা সময় নাই, বাতে ওয়াইন্ড আপ করি আস্তে আস্তে। হানতে ওয়াইন্ড আপ করানির আগে আমি আশা করিয়ার দুই ফ্যামিলিত্ত যে সৌগি বিশেষ করিয়া জনপতিদারে খানি আলাদা করে খানি আর আমি thanks Ahan দেনা মনিয়ার। কারণ নিঙল সৌগি, নিঙল সৌ এতারে নিঙল সৌ বুলিয়া এরে ট্যাবু আহানাত্ত নিকুলিয়া যে মাটিক মুনিরাংত জিঙে আরাকৌ, যদিও আমার তো মাতানি উচিত নাছিল এহান। যে কারণ নিঙল মুনি বুলিয়াতে কিত্তাও নেই। কিন্তু এরে মাইন্ডসেট এহান যে আমার মানু আকতারাং যে ডেভেলপ অসে যে নিঙল শৌ দুগরে যে আমার ঠিক ব্রাইট পজিশন আহানাত গিয়া কাকরানি পারছে। এহানর কা বুলিয়া মানে অনেক অনেক ধন্যবাদ বারো শুভকামনা। বারো বিজিতদার যে আস্তা পৃথিবীগো বুলিয়াও হাত বিভিন্ন জায়গা থাইয়াও যে শৌরে family values, social values, মাতৃভাষা এতা হিকুয়া পারেছি। আর প্রত্যেক আমার কালচারাল হাব্বি ইভেন্টে শৌরে নিয়া গেছেগা বা যারগা। এহানে বিরাট ডাঙর মেসেজ এহান আমার সোসাইটির হাব্বি মানুরে দিতারা। শুধু আমার সোসাইটি যেতা আমার নুয়া অ্যাসপায়ারিং প্যারেন্টস যেতা আছি, শুধু এডুকেশন দিকে না দাদি বেজান জিনিস শিখে পারলাম, আমিও শিখলাম। এবাকা চেয়া যে, এবাকা যেতা চেইতারা ফ্যামিলিত্ত বেজান শিখে পারলাম। আমি ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী অ্যাসোসিয়েশনের পক্ষত্ত ইয়ো ফ্যামিলিরে, বিশেষ করে আমার বৌদি দিয়গিরে অনেক অনেক ধন্যবাদ, শুভকামনা। বারো আরাকউ থাকাত জানিয়ারতা যে আমার এসাদে ডাঙর ডাঙর মানে নক্ষত্র দুগো দিলাই আমার সমাজরে। আগামী দিনে যে শৌ এগি যেবাকা একদম তানুর উচ্চ স্থানে যেবাকা ফৌইতাইগা, এবাকা তুমি খানি বুড়াইলেও ডাকতাঙাই, কিন্তু নানাহান না করিও। হ্যাঁ, মানে ওবাকা বিজিতদা কিন্তু ওবাকা মানে কিতা আমি তে বুড়া নাইতাঙাই থাঙে, সাইদা ইতাঙাই তা না কিতা? আমি না অইতাঙাই, ওবাকা আমি তানুর জাগাত আইতাঙাই না, তানুর ওবা ডাকতাঙাই 12 জন, ওতে যাতে মুসুদা খানি খানি দোলাইতই। ওবা তো কালার কালার করি আইস কিতাও নেই। আমি মাইন্ড নাও করতাঙাই। কিন্তু শৌগই যেবাকা স্টার্ট আপ আহান করতই বুললো AI, we look forward to that. আর আগে আমার তো আইভি লিগে জিতই আমি দেখিয়ার, আমি আশা করিয়ার, আমি উইশ করিয়ার যে আমি আইভি লিগে গিয়া আমারতা আরাক সুন্দর পিচাই আগো আমার সোসাইটিত্ত পেইক। We'll wish and pray for that. Thank you very much আমার এরে আজিকার অনুষ্ঠান এহানাত আনার কা বুলিয়া। গিরিগিথানি, ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী অ্যাসোসিয়েশনের পক্ষত্ত আজি যতগো চেইতারা, যতগো শৌ চেইতারা, প্যারেন্টস চেইতারা, হাবিরে অনেক অনেক ধন্যবাদ। সময়হান আরাকখানি প্রাণী আমি এক্সটেন্ড করেছিলাম, এতে আলোচনা ইম্পর্টেন্ট, প্রোডাক্টিভ আলোচনা অইলে আরাকউ নেওয়া অইতই। হুদালা আইআইটি নাগই, হুদালা আইআইটি পাকলে শৌ নাং করতারাহান নাগই বা সাকসেস অইতারাহান নাগই, যেহান বিজিতদাই মাতলো। একদম এনআইটি পাকরিয়াও বা অন্য একদম জেনারেল পাকরিয়াও, যে ভিতর পাকরিয়াও যদি ফোকাসহান থার তাইলে অটোমেটিক্যালি শৌ রাইজ করতই। হানতে শৌ এতারে যে মেসেজ আহান আমি আজি পেইলাম, মানে তাই হুদালা আইআইটি বুলিয়া নাগই, শৌ এতারে একদম ফোকাস করিয়া মালক বাপকে শৌগো কিহান করের না পাকরের ওহানাত ফোকাস করি, লগে ফ্যামিলি ভ্যালুস, মাতৃভাষা, এহানলো শৌ এতারে ডাঙর করি, যাতে আমি গ্রেটার ডাঙর বিষ্ণুপ্রিয়া মণিপুরী সোসাইটিহান হংকরে পারবাং তা বুলিয়া। অনেক অনেক ধন্যবাদ হাবিরে। আজি লমকরিক, শুভকামনা, শুভরাত্রি, হবা রাত্রি হাবিহান, আর thank you very much. লাইভহান বন্ধ করলেগো প্রমাদা, নাও আছে, চলের পারা। করো রে বন্ধু। না, না, না। নমস্কার। লাইভহান চলেছে পারা, এবাকাও। কেন? প্রবলেম আনতে হবে। লাইভহান চলের এব। এবার এন্ড লাইভ কি অপশন আহান থাইতে। হ্যাঁ, হ্যাঁ।